ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމަކީ ލިބޭ ޚާއްޞަ އުފަލެއް. އަޅުގަނޑު ފަށާއިރުވެސް އެންމެ ފުރަތަމަ ބޭނުންވަނީ ވަޑައިން ދެއްވި އެޑިޓަރުންނާ ނޫސްވެރިންގެ އަރިހުން މާފަށް އެދެން. އެއީ އަޅުގަނޑުމެން މިއަދު ފުރަތަމަ ބައްދަލުކުރަން ގަސްތުކުރި ވަގުތުގަ ކުރިޔަކަށް ނުގެންދެވުނު. އެނގިވަޑައިގަންނަވާނެ އެ މެންދުރު ގަޑިވީމަ މި ފުރަމާލޭގަ ކަރަންޓެއް ނެތް އެވަގުތު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަގުތު ލަސްކޮށްލަން ޖެހުނީތީ ތިބޭފުޅުންގެ އަރިހުން މާފަށް އެދެން. އަދި އެހުންތެރިން އަދި ބައްލަވާ ބޭފުޅުންގެ އަރިހުން ވެސް މާފަށް އެދެން. އަދި ހަމަ އެއާއެކުގަ މި ދިމާވި ހާދިސާޔާ ގުޅިގެން ސްޓެލްކޯގެ ފަރާތުން ވެސް އެންމެހާ ބޭފުޅުންނަށް ލިބިވަޑައިގެންނެވި އުނދަގޫ ދަތިތަކަށް އެބޭފުޅުން މާފަށް އެދިވަޑައިގަންނަވާ ވާހަކަ ތިބޭފުޅުންނަށް ރައްދުކޮށްދޭން ވިދާޅުވީމަ، އަޅުގަނޑު އެ ޒިންމާ ވެސް އަދާކުރަން. އާދެ، މިއަދު ވަޑައިގެން މި ތިއްބެވީ 14 ބޭފުޅުން. އެހެންވީމަ ތަރުތީބާ އެއްގޮތަށް އަޅުގަނޑު ބަލާނަން ހަމަ ވަގުތުން ފަށައިގެން ކުރިޔަށް ގެންދެވޭތޯ. އެހެން މީ އެހެން ގަޑިއެއްގަ އޮތް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މީ ކުރިން ވެސް ހަމަ މި ގެންދާ ގޮތަށް ގާތްގަނޑަކަށް 1 ގަޑި 10 މިނެޓު 15 މިނެޓު ވަންދެއްކާ އަޅުގަނޑުމެން ގެންދާނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ ނުކުތާ، ނުކުތާއިން ސަދޫފް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސަދޫފް އިނގޭތޯ ނުކުތާގެ ފުރަތަމަ. އަޅުގަނޑު އެބަ މައިގަނޑު ދެ ސުވާލެއް. އެއް ސުވާލު ތަންކޮޅެއް ކުރުކޮށް ކޮށްލާނަން އެއްކޮށްލާފައި. މި ރާއްޖޭގެ މިހާރު މި ރަށްތަކުން ދެ ރަށަކުން މީހުން ބަދަލުކުރަން އެބަވޭ ސަރުކާރުން ނިންމަވާފައި، ރަތްމަންދޫއާ އަދި ހިރިމަރަދޫއާ. ހިރިމަރަދޫ މިފަހަރު ކައުންސިލް މިވަނީ އުވާވެސް ލައްވާފަ. މިހާރު ކޮބައިތޯ އެ ދެ ރަށުން މީހުން ބަދަލުކުރުމުގެ އަޕްޑޭޓަކީ؟ ދެން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ރަތްމަންދޫ ރައްޔިތުން ބަދަލުކުރަންވެގެން މި ތުލުސްދޫއިން 44 ގޯތި ހަމަޖައްސާފަ ދީފަ އެބަވޭ. އެހެންނަމަވެސް ސާފެއް ނުވޭ. ތުލުސްދޫއިން 44 ގޯތި ހަމަޖައްސާ ދީފަ އެބަވޭ، ކައުންސިލުން ވެސް ބިން ހަމަޖައްސާ ދީފަ މިހާރު އެބަ. އެހެންނަމަވެސް މި އެ ރަށުން ގޯތި ބޭނުންވާ 100 ވަރަކަށް އާއިލާ އުޅޭ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. ދެން އެހެން އެމީހުންނަށް އޮތް މި ޖަވާބަކީ ކޮބައިތޯ ސަރުކާރުގެ ފަރާތުން؟ ދެން ދެވަނަ ސުވާލަކީ މި އެބޯލާ އަދި މި ހަންޓާ ވައިރަސްއާ ގުޅިގެން ރާއްޖޭން އަޅަމުންދާ މައިގަނޑު ފިޔަވަޅުތަކަކީ ކޮބައިތޯ؟ އާދެ، ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލުގެ ޖުމްލަ ޖަވާބެއް އަޅުގަނޑު އަރުވާނަން. އެއީ ވަކި މި ދެ ރަށުން މި އެއްފަސް ކުރުމުގެ ތެރެއިން ރައްޔިތުން ބަދަލުކުރުމުގެ މި އިތުރު އަޕްޑޭޓެއް މިވަގުތު އަޅުގަނޑު އަތަކު ނެތް. އެކަމަށް ތައްޔާރުވެގެންނެއް ނޫން އައީ. އެހެންނަމަވެސް ސިޔާސަތަކީ އަބަދުވެސް އެއްފަސް ކުރުމުގެ ތެރޭގަ މަޝްވަރާގެ ތެރެއިން އެކަން ގެންދިޔުން. އޭގެ މާނައަކީ ރައްޔިތުންނާ މަޝްވަރާކޮށް، އަދި ބައްދަލުވުމާ، އަދި ބައްދަލުވުމުން އެބޭފުޅުންގެ އަސާސީ ބޭނުންތައް ހަމަޖެހިގެން ދާނެ ގޮތް އޮޅުން ފިލުއްވާ، އެކަމުގަ ރައްޔިތުންގެ ރުހުމާ އެކުގަ ކުރެވޭ މަސައްކަތެއް އެއީ. އެހެންވީމަ އެއްވެސް ވަރަކަށް ޚިޔާލު ތަފާތުވުން މިސާލަކަށް ބަދަލުވާ ރަށާމެދު ނުވަތަ އެ ރަށުގަ އެބޭފުޅުންގެ އިންތިޒާމްތައް ހަމަޖެހިފަ ހުންނަ ގޮތާމެދު އެއްކަމުގަ ވަންޏާ އެކަން އެބޭފުޅުން ރިވިއު ކުރައްވާނެ. ދެން މި އެބޯލާ އެނގިވަޑައިގަންނަވާނެ ހަމަ ރަނގަޅަށް ތި ވިދާޅުވި، އެފްރިކާގެ ދެ ގައުމެއްގަ، ދެން އެއް ގައުމެއްގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ، ދެން ނޭބަރިން ދެވަނަ ގައުމެއްގަސް އެބަ އަނެއްކާވެސް އެއީ މީގެ އަހަރުތަކެއް ކުރިން ވެސް އެހެން އެފްރިކާގެ ބައެއް ރަށްރަށުގަ ފެތުރުނު ޕެންޑެމިކެއް ދެއްތޯ އެއީ. ދެން މިހާރު ފުރަތަމަ ކަމަކަށް ޑަބްލިއުއެޗްއޯއިން ވެސް ވިދާޅުވެފައި އެބައޮތް ފުރަތަމަ އަންދާޒާ ކުރެއްވި ވަރަށް ވުރެ މާ ހަލުވިކަމާއެކު އެ ރަށުގަ އެބަ ފެތުރޭ. ދެން ޗެލެންޖެސްތަކެއް ޑަބްލިއުއެޗްއޯއަށް ވެސް އެބަ ހުރި ކަމަށް ވެސް ވިދާޅުވި މި ކޮންޓެއިން ކުރުމުގަ. އެ ސަބަބަކީ އެ ހިސާބަކީ ކޮންމެސް ވަރަކަށް މި، ކޮންމެސް ވަރަކަށް ނޫން، ހަމަނުޖެހުން އޮތް ހިސާބެއް. އެހެން ހަނގުރާމައެއް ނޫނިއްޔާމުން ސިވިލް ކޮންފްލިކްޓެއް ހިނގާ ހިސާބެއް. އެހެންވީމަ މި ޕޯރަސް ބޯޑަރުތަކެއް އަވަށްޓެރި ގައުމުތަކާ އެއްކޮށް އޮތް ހިސާބަކަށް ވާތީވެ، މަސައްކަތްތަކެއް އެބަ ކުރެވޭ ކަންނޭނގެ ފުރަތަމަ ކަމަކަށް ބައިނަލްއަޤްވާމީ ގޮތުން އިތުރަށް ސްޕްރެޑް ނުވާން. އެއީ މި އައިދަ ލޭންޑު ނޫނިއްޔާމުން ވައިގެ މަގުން އެހެން ގައުމަކަށް މި އެ ބައްޔާ އެކުގަ މީހަކު ދަތުރުކޮށްފިއްޔާ ވަރަށް ބޮޑު ފުރުސަތެއް އޮންނާނެ ދެއްތޯ މި ފެތުރިގެން ދިޔުމުގެ. އެހެން ނަމަވެސް އަދި ފުރަތަމަ ކަމަކީ ރާއްޖެއަށް މި ދެ ބަލިވެސް އައުމުގެ ފުރުސަތު މި ހެލްތް މިނިސްޓްރީ ކަމާ ގުޅޭ ފަރާތްތަކުން ވިދާޅުވަނީ ފުރުސަތު ވަރަށް ކުޑައޭ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑުމެން މީގެ ކުރިން ވެސް ރާއްޖެއަކީ ހަރުދަނާ ޕްރޮޓޮކޯލްތަކެއް ހުންނަ ގައުމެއް، ގްލޯބަލް ޕެންޑެމިކްސްއާ ގުޅިގެން ރާއްޖޭގެ ބޯޑަރުތައް މި ބަންދު ކުރުމާ ނުވަތަ ބޯޑަރުތަކުން އެތެރެވުމުގަ ރަނގަޅަށް ސްކްރީން ކުރުމާ މި ކަންތައްތަކަކީ. އެހެންވީމަ ފުރުސަތު ވަރަށް ކުޑަ. އެހެންނަމަވެސް އެބޭފުޅުން ހަމަ މި އަރޖެންސީގަ އެލަރޓްނަސްގަ މަސައްކަތް އެބަ ކުރައްވާ. އެހެންވީމަ ދެފަރާތުން ވެސް މި ދެ މައްސަލައިގަ ވެސް ނުވަތަ ދެ ޕެންޑެމިކަށް ވެސް ނަޒަރު ހިންގަވައިގެން، އަޅުގަނޑުމެން ރާއްޖޭން އެތެރެވާ ފަރާތްތައް، ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އެއާޕޯޓުން އެތެރެވާ ފަރާތްތަކާ މެދު ސްކްރީނިން މަސައްކަތްތަކެއް ކުރެވި، އެބޭފުޅުންގެ ޕްރޮޓޮކޯލްސްއާ އެއްގޮތަށް ހަމަ އަމަލު ކުރައްވަމުން ގެންދަވާ ކަމުގެ ޔަގީންކަން ދެއްވި. ފަރުދު ނާޒިފް. މާފް ކުރައްވާ، ނާފިޒް ދެއްތޯ؟ މި އަޅުގަނޑު ހިތަށް އެރީ އެބޯލާގެ ވާހަކަ ދެއްކީމަ، މި ރާއްޖޭން ޙައްޖަށް ވަޑައިގެންފަ ތިބި ޙައްޖާޖީންގެ ޙާލަތު ކިހިނެއްތޯ؟ މިހާރު ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން އެބަ ރިޕޯޓް ކުރެވޭ ހެންޓާ ވައިރަސްއާ މި އެބޯލާ ފަދަ ބަލިތައް މި ވަރަށް ހަލުވިމިނުގަ ދަތުރު ކުރާކަށް. އެހެންވީމަ އަޅުގަނޑު ސުވާލަކީ، ފުރަތަމަ ސުވާލަކީ ޙައްޖާޖީންގެ ޙާލަތު ކިހިނެއްތޯ، އެފަދަ އެއްވެސް ކަމެއް އުޅޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، އިނގިރޭސިވިލާތަށް ކަޅުބިލަމަސް އެކްސްޕޯޓް ކުރުމަށް ޓެރިފް ކަނޑާލުމާ ގުޅިގެން، މަސް އެކްސްޕޯޓް ކުރާ މިންވަރަށް ކިހާވަރެއްގެ ބަދަލެއް އަންނާނެތޯ؟ އަދި އެ ޑިމާންޑަށް ސަޕްލައި ކުރާނެ އެ ގާބިލުކަން ސަރުކާރުގެ މަސް ކުންފުނީގެ ހުންނާނެތޯ؟ އާދެ. އެންމެ ފުރަތަމަ ސުވާލުގަ ހަމަ އިއްތިފާގުން މިއަދު ހެނދުނު އަޅުގަނޑު މި ފޯނުން ވާހަކަ ދައްކާލިން އަޅުގަނޑުގެ އަޚް މި ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އެމަނިކުފާނު ހުންނެވި މި ޙާޖީންނާ އެކުގަ އެ މުޤައްދަސް ބިމުގަ މި ވަގުތުވެސް. އަޅުގަނޑު ހަމަ ދަންނަވާލި ސުވާލަކީ، ހުރިހާ ޙާޖީންގެ ޙާލު ކިހިނެއްތޯއޭ؟ ދެން ވިދާޅުވި އިރާދަކުރެއްވިއްޔާ ދިވެހި އެއްވެސް ޙާޖީއެއް މިވަގުތު މި ބަލި ޙާލަތު ހުރި ގޮތުން މިސާލަކަށް މި ހޮސްޕިޓަލެއްގަ ބާއްވާ އެކަހަލަ އެއްވެސް ކަމެއް އިރާދަކުރެއްވިއްޔާ ނެތޭ. ދެން އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ހަމަ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ މި ރޯގާ މި ހަމަ ކޮންމެ އަހަރަކުވެސް ހަމަ ސައުދި އަރޭބިޔާގަ ފެތުރޭ. އެހެންމަ ކޮންމެސްވަރަކަށް ބައެއް ބޭފުޅުން ހަމަ ރޯގާގެ އަސަރުތައް އެބަ ހުއްޓޭ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ ޖުމްލަ ގޮތެއްގަ ހަމަ އެއްވެސް ބޭފުޅެއްގެ ޙާލަތު ހުރި ގޮތުން ހޮސްޕިޓަލަށް ގެންގޮސް އިތުރަށް ފަރުވާ ދޭން ޖެހޭ އެކަހަލަ އެއްވެސް ކަމެއް ނެތޭ. އިރާދަކުރެއްވި ހުރިހާ ބޭފުޅުން ވެސް ހެޔޮ ޙާލުގަ އެބަ ތިއްބެވިއޭ. އަޅުގަނޑުމެންގެ ހުރިހާ ޙާޖީން ވެސް ﷲ ރަޙްމަތްފުޅުން މިހާރު ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެންފި ދެއްތޯ. މިހާރު އެންމެ ފަހުން އެކޮޅަށް ދަތުރުކުރާ މި ގުރޫޕް ވެސް ގޮއްސި. އެހެންވީމަ ހުރިހާ ޙާޖީން މިވަގުތު ތިއްބެވި ސައުދި އަރޭބިޔާގަ. ދެން ޙައްޖުގެ އަޅުކަން މާދަމާ އޭގެ ޒާތުގަ ހަމަ މިނާޔާ ހިސާބުން ފެށިގެން ދާނެ. ދެން ވިދާޅުވި އަދި މި ކޮންމެ އަހަރަކުވެސް މަސައްކަތް ކުރައްވަނީ އޭގެ ކުރީ އަހަރުގަ ދެވޭ ޚިދްމަތްތަކުގެ އަލީގަ އިތުރަށް ޚިދްމަތް ފުޅާކޮށް ރަނގަޅުކޮށް ޝަކުވާ ލިބޭ ކަންތައްތައް ރަނގަޅު ކުރުމުގެ މަސައްކަތްތަކެއް ކުރައްވަމޭ. މިސާލަކަށް ވިދާޅުވި މި އަޅުކަމުގެ ތެރެއިން ބައެއް މި ހިސާބުތަކުގަ މިސާލަކަށް އެ ދަތުރު ކުރުމުގެ ތެރޭގައިކޮށް ފާހަނާގެ އެކްސެސް ކުޑަވުން. އެކަހަލަ ކަންތައްތަކުގަ އެތައް ގުނައެއް މިފަހަރު އިރާދަކުރެއްވިއްޔާ އިންވެސްޓް ކުރެވިގެން ރަނގަޅު ކުރެވިއްޖެ. މިސާލަކަށް މިނާގަސް ވިދާޅުވި ހަމަ ދިވެހި ޙާޖީންނަށް މިހާރު އެއީ ހަމަ މޯލްޑިވްސް ޓައުންއެކޭ ބުންޏަސް ދޮގެއް ނޫނޭ ވިދާޅުވި. އެ ހަމަ އަޅުގަނޑުމެން ދިވެހިންނަށް އެކަނި ވަކިން އެކަހެރިކޮށްފަ ސަރަހައްދެއް ކަނޑައަޅާފަ އެތާގަ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިން އެ ތިއްބެވި. އެހެންވީމަ ހަމަ މި ސުވާލުގެ ޖަވާބަކީ އަދި މި ބައްލަވާ އައްސަވަން ތިއްބެވި އާއިލާތަކުގެ ހަމަ ހުރިހާ ބޭފުޅުންގެ ވެސް ހަމަ ހިތްހަމަޖެހުމަކަށް ވާނީ ހުރިހާ ބޭފުޅުން ވެސް ގާތް ބޭފުޅުން، އާއިލާގެ ބޭފުޅުން އިރާދަކުރެއްވިއްޔާ ހެޔޮ ޙާލުގައި ތިއްބެވީ މިވަގުތު. އިނގޭތޯ؟ ދެން ކުރެއްވި ސުވާލަކީ މި ކަޅުބިލަ މަހުގެ މި 20%ގެ ޓެރިފް ސަސްޕެންޑް ކުރި ވާހަކަ ދެއްތޯ؟ ދެން މި ސަސްޕެންޝަންއާ ހަމަޔަށް ދިޔައިރު އޮތް ސްޓެޓިސްޓިކް ކަންނޭނގެ ފުރަތަމަ މުހިންމީ ސީދާ ތި ސުވާލުގެ ޖަވާބަށް. އެއީ ޔޫކޭއަށް އަޅުގަނޑުމެންގެ ރާއްޖެއިން މި އެކްސްޕޯޓް ކުރާ ކަޅުބިލަ މަހުގެ ދެން ގާތްގަނޑަކަށް ޔޫކޭ އެކްސްޕޯޓްގެ 95%އަކީ މަސް އިނގޭތޯ؟ އަދަދަކީ ގާތްގަނޑަކަށް 17 މިލިއަން އިނގިރޭސި ޕައުންޑް، ގްރޭޓް ބްރިޓަން ޕައުންޑް. 17 މިލިއަން ޕައުންޑްސްއަކީ ދެން ހިސާބެއް ހަދާލާފަ ގާތްގަނޑަކަށް 25އަކަށް މިލިއަން ޑޮލަރު. އެއީ މިވަގުތު އެ އެކްސްޕޯޓް ރެވެނިއުއަކީ އަޅުގަނޑުމެންގެ ރާއްޖެ. ދެން ސުވާލުގެ މި ދެވަނަ ބަޔާ ވެސް، ދެވަނަ ބަޔާ ގުޅުވާލާނަން. އަޅުގަނޑުމެން މި ކުރި ދިރާސާއިން އިނގެނީ އިރާދަކުރެއްވިއްޔާ އެއީ އެކްސްޕޯޓް ކުރާ ކުންފުނިތަކުގެ ފީޑްބެކަށް ބަލާފަ ވަރަށް ބޮޑުތަން އިތުރު ކުރެވިދާނެ މި އައި ބަދަލާއެކުގަ. އެއީ އަޅުގަނޑުމެންގެ ރާއްޖެ މީގެ ކުރިން ކޮމްޕީޓް ކުރަމުން ދިޔައީ ޖުމްލަ ހައެއްކަ ގައުމަށް. އޭގެ ތެރޭގަ ސީޝެލްސް، މޮރިޝަސް، އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ސްޕޭން، ފިލިޕީންސް، މިކަހަލަ ގައުމުތަކަކަށް. އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓަކީ އަދި ޔޫކޭއަށް ދަޅުގަ މަސް އެތެރެކުރާ ހުރިހާ ގައުމަކާ އެއް މާކެޓެއް ނޫން. އަޅުގަނޑުމެން އަސްލު މިއުޅެނީ ނީޝް މާކެޓެއްގަ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ޕޯލް އެންޑް ލައިން ފިޝަރީ އޮންނަ، ސަސްޓެއިނަބަލް ފިޝަރީ އޮންނަ، MSC ސަރޓިފައިޑް ޕައުޗް އެންޑް ކޭން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މައިގަނޑު ގޮތެއްގަ މަޤްބޫލު ކަމާއެކު އިނގިރޭސި މާކެޓުން މި ގަންނަނީ އެ. އެހެންވީމަ، އެ މާކެޓުގަ އަޅުގަނޑުމެންނާ ވާދަކުރާ މިދެންނެވި ހައެއްކަ ގައުމާ އަޅުގަނޑުމެން މި ވާދަކުރަނީ. އެހެން އޭގަ މާކެޓް ޝެއާ އިތުރު ކުރުމާ އަޅުގަނޑުމެންނަށް އިތުރު ބޮޑު ޝެއާއެއް ނެގޭނެތޯ މަސައްކަތް ކުރުންތާ މި އޮންނާނީ. އޭގަ އަޅުގަނޑުމެން ރާއްޖެ ޖުމްލަ ގޮތެއްގަ މިތިބީ މިވަގުތު ނުވަވަނައިގަ. ޔޫކޭއަށް ކަޅުބިލަމަސް އެތެރެކުރާ ގައުމުތަކަށް ބަލާފިޔާ ރޭންކް 9 ރާއްޖެއަކީ. ދެން މި ސިނާއަތު ގުޅުއްވާ ސަރުކާރު ކުންފުންޏާ އަދި އަމިއްލަ ކުންފުނިތަކުން ވެސް އިއްތިފާގުވެ އެ ވަރަށް ބޮޑަށް އެބޭފުޅުންނަށް ރަނގަޅު ކުރެވޭނެކަން. އުއްމީދަކީ ގާތްގަނޑަކަށް މި ލިބޭ 2.5 އިޔަރ މި ޕީރިއަޑުގެ ތެރޭގަ ޑަބަލް ކޮށްލެވިދާނެ ކަމަށް. އޭގެ މާނައަކީ އެއްކަލަ 25 މިލިއަން، 50 މިލިއަންގެ އެކްސްޕޯޓަށް ހެދިދާނެ. ދެން ދެވަނަ ބައިގެ ސުވާލުވެސް މި ދެންނެވުނީ ކަންނޭނގެ. އަޅުގަނޑުމެން މުޅިއަކުން ބަރޯސާ ވާނީކީ އަޅުގަނޑުމެންގެ ދައުލަތުގެ ކުންފުންޏަކަށް ނޫން. ޕްރައިވެޓް ސެކްޓަރގެ މި ރޯލް ވަރަށް ބޮޑުވާނެ މީގަ. މީގެ ހަގީގަތުގަ އެންމެ ބޮޑު އެއް ސްޓޭކް ހޯލްޑަރަކީ ނޫނީ އެންމެ ބޮޑު ފައިދާ ލިބޭނީ އަމިއްލަ ކުންފުނިތަކަށް މި ސިނާއަތު ގުޅޭ. ދެން އެކްސްޕެކްޓޭޝަން އެބަހުރި މި އައި ބަދަލާ އެކުގަ އަމިއްލަ އިތުރު ކުންފުނިތަކެއް ވެސް މި މަސައްކަތުގެ ތެރެއަށް ނުކުންނާނެކަން. އެއީ މި ކަމެއް ދިމާވީ 2012ގަ. އެއީ ފުރަތަމަ ޖީއެސްޕީ ޕްލަސްއާ ހަމައަށް. އެއީ 24އަކަށް ޕަސެންޓް މުޅި ޔޫރަޕިއަން ޔޫނިއަންއަށް ވާގޮތަށް އަޅުގަނޑުމެންގެ ރާއްޖެ އެކްސްޕޯޓް ކުރި މަހަށް މި ޓެރިފެއް ނަގަން ފެށީ، ޖީއެސްޕީ ޕްލަސް ކެނޑުނީމަ އަޅުގަނޑުމެންނަށް އެ ލިބޭ އެޑްވާންޓޭޖް ގެއްލުނީމަ. އެ ހިސާބުން ފަހުން މިއަށް ބަދަލުތަކެއް އައިސް ކޮމަންވެލްތާ މިހުރިހާ ކަމެއްގެ ތެރެއިން، ޑަބްލިއުޓީއޯގެ މިންގަނޑު ތެރެއިން، އިނގިރޭސިވިލާތް އަދި ބްރެކްސިޓުން ވަކިވެ، މިހުރިހާ ކަމަކަށް ފަހު އަޅުގަނޑުމެންގެ ރާއްޖެއަށް މި 20 ޕަސެންޓުގެ ޓެރިފެއް މިއައީ. އެހެންވީމަ، އޭރުގެ ވެސް، އޭރުގެ ތަފާސް ހިސާބަށާ އޭރު ހަރަކާތްތެރިވި ފަރާތްތަކަށާ އޭރު ހަރަކާތްތެރިވި ގޮތަށް ބަލާއިރު، ވަރަށް ގިނަ ބަޔަކު އިތުރަށް އަނެއްކާވެސް ފިޝަރީޒް އެކްސްޕޯޓް އިންޑަސްޓްރީ ތެރެއަށް ވަންނަން ވެސް ލިބޭ އިތުރު ބާރެކޭ. އެހެން އާ ބަޔަކު ވެސް މީގެ ތެރެއަށް މި މާކެޓުގެ ތެރެއަށް ނުކުތުން ވަރަށް އެކަށީގެންވޭ ވިދާޅުވަނީ ބޭފުޅުން. ޝުކުރިއްޔާ. ހުވަދޫ މީޑިއާ، އަޚްތަރު. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަށް ޖެހިލުމުގެ ކުރިން މި އީދު މުބާރިކް، ކުރިއަށް އޮތީ އީދު ކަމަށް އަޅުގަނޑުމެން ދެން މި އީދު ކުރިއަކުން ބައްދަލެއް ނުވާނެ. މި އީދުގެ ވާހަކަ ދެކެވޭއިރު، ހަތަރު ދުވަސް ފަހުން މި އީދު އަންނައިރު، މުޅި ރާއްޖެ އެންގޭޖްވެފަ މި އޮންނަނީ އީދުގެ ކުޅިވަރާ ދަތުރުފަތުރާ މި ކަންކަމަށް. ރާއްޖޭގެ އެއްވެސް ގެސްޓް ހައުސްއެއް ނެތް ކުރީބައިގަ ބުކިން ހެދިގެން، ރޫމްތަކާ އެއްޗެހި ނުނެގި ހުރި ހަމަ އެއްވެސް ގެސްޓް ހައުސްއެއްވެސް ނެތް. އެ ވަރަށް ލޯޑް ބޮޑުކޮށް މިދަނީ. ދެން އަނެއްކޮޅުން މޫސުން ވަރަށް ބޮޑަށް ގޯސްވެގެން ކަނޑު ދަތުރުތައް ކުރުން އެހާ ރައްކާތެރިއެއްވެސް ނޫން. އަޅުގަނޑުމެންނާ ހަމަ އައިސް އޮންނަ ވަރަށް ގިނައިން އައިސް އޮންނަ ސުވާލެއް މި ސުވާލު ހަމަ ކުރައްވާށޭ. މި ފްލައިޓް ދަތުރަށް ޓިކެޓް ނުލިބުން މައްސަލަ އިނގޭތޯ މި ދުވަސްކޮޅު ޚާއްޞަކޮށް. ކުރީގަ ބައެއް މި އެއާޕޯޓްތަކަށް ހަމަ އަށް ފްލައިޓު، ހަތް ފްލައިޓް ވަރު ހަމަ ހުރޭ އިނގޭތޯ. މިހާރު ކިހިނެއްވެގެންތޯ މިފަހަރުގެ އީދަށް ދިމާވެގެން ދާއިރު އެއްވެސް ވަރަކަށް މި ޓިކެޓް ނުލިބުން މައްސަލަތަކާ މި ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ މިގޮތީ ނުވަތަ މިކަމަށް ހައްލެއް އެބައޮތްތޯ؟ ޝުކުރިއްޔާ. އީދު މުބާރަކް އިނގޭތޯ. މިފަހަރުގެ އަޟްޙާ އީދަށް މި ފުރަތަމަ ކަމަކަށް ކިއު8 އަޅުގަނޑުމެން ގައުމީ އެއާލައިން މޯލްޑިވިއަންގެ ބޭފުޅުން ދެއްވި ޔަގީންކަމަކީ ހުސްވި އަހަރާ އަޅާ ބަލާއިރު، މިއަހަރު ދެން އެބޭފުޅުންނަށް ފުރަތަމަ މި އެކަމަށް ތައްޔާރުވެވަޑައިގަންނަވަންވެސް އިނގިވަޑައިގަންނަވާ. މީ އާކަމެއް ނޫން ތި ވިދާޅުވިހެން. ކޮންމެ އަޟްޙާ އީދަކާ ދިމާކޮށްވެސް މި ޗުއްޓީ ދިގުވީމަ، އަޅުގަނޑުމެން އެންމެންގެ ތެރޭގަސް މިހާރު ވަރަށް މަޤްބޫލް، މިހާރު ސަގާފަތުގެ ތެރެއަށް ވަދެގެން ދާ ވަރަށް ހަމަ މަޤްބޫލް ކަމެއް ލޯކަލް ޓޫރިޒަމްއަކީ. އަޅުގަނޑުމެން ދިވެހިން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެހެން ރަށްރަށަށް ޒިޔާރަތްކޮށް، އަދި ބައެއް ބޭފުޅުން އެނބުރި ރަށަށް ޒިޔާރަތްކޮށް، މީ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ އެތެރޭގެ އުދުހުންތަކަށް ހަމަ އެންމެ ލޯޑު ބޮޑު ދުވަސްވަރު. އެބޭފުޅުން ކުޑަ ތަފްސީލެއް ވެސް ދެއްވި އަޅުގަނޑަށް. ވިދާޅުވީ މި 1227 ޓޯޓަލް ފްލައިޓް މޫވްމަންޓްސް އަޅުއްވާނަމޭ. މީ މިދިޔަ އަހަރަށްވުރެން ގިނައިންނޭ ދަންނަވަންވެގެން އެބޭފުޅުން އަޅުގަނޑަށް ދެއްވި މައުލޫމާތެއް. އެއީ 17 މޭއިން 2 ޖޫނަށް އެ މި އަންނަ މި ޕީރިއަޑްގެ ތެރޭގަ އެއްކަމަކަށް. ދެން ވިދާޅުވި އެއީ 1014 ޝެޑިއުލްޑް ފްލައިޓާ 213 އިތުރު ފްލައިޓާ މި އަޅުއްވަނީ ޖުމްލަ ގޮތެއްގަ. ދެން ވިދާޅުވި މީގަ ޓްރެންޑެއް އޮވޭ. އަނެއްހެން އެބޭފުޅުންގެ އަނެއް ވިޔަފާރީގެ އުސޫލަށް ބައްލަވައިފިއްޔާ، ބައެއް ފަހަރަށް ދެކޮޅު ނުޖެހޭ ކަމަކަށް ވެސް ވެދާނެ. އެކަމުވެސް މީ ޚިދްމަތެއް ކަމަށް ބައްލަވައިގެން ކުރައްވާ ކަމެކޭ. އެއީ މިސާލަކަށް މިވަގުތު، މި ދުވަސްކޮޅު، މިހާރު މިއޮތީ ޗުއްޓީ ފެށިފަ ނޫންތޯ؟ ޗުއްޓީ ފެށޭ ދުވަސްކޮޅު މާލެއިން މިސާލަކަށް ބައްލަވާ ފުވައްމުލަކަށް ނޫނިއްޔާމުން އައްޑޫ ސިޓީއަށް ދަތުރު ކުރާ ފްލައިޓް އޮންނާނީ ފުލްކޮށްނޭ. އެކަމް އެނބުރި އަންނަ ފްލައިޓް އޮންނާނީ ވަރަށް ހުސްކޮށްނޭ. ޗުއްޓީ ނިމޭ ދުވަސްކޮޅާ ދިމާކޮށްފަ އޭގެ އިދިކޮޅަށް ދެއްތޯ؟ އެއްކަލަ ޗުއްޓީ ނިންމާފަ އެނބުރި މާލެ އަންނަންޏާ އަންނަ ބޭފުޅުން ވަޑައިގަންނަވާ ފްލައިޓް ވަރަށް ފުލްވާނެ. އެކަމް މާލެ މިކޮޅަށް އެކޮޅަށް ދާ ފްލައިޓް އެހާ ފުލްއެއް ނުވާނެ. ދެން އަޅުގަނޑު ދަންނަވާލިން މި ކިހާވަރެއްގެ ބަދަލެއްތޯއޭ، މި ކިހާވަރެއްގެ އިތުރު ފްލައިޓް މޫވްމަންޓެއްތޯ މި އެޅެނީ. ވިދާޅުވި މިހާރު މިވަގުތު އަޅާ ކޮންމެ ފަސް ފްލައިޓަކުން އެއް ފްލައިޓަކީ އަސްލު އާންމުކޮށް އެހެން މަސްމަހުގަ މި އަޅާ ފްލައިޓަށް ވުރެ އިތުރު ފްލައިޓަކީ. އޭގެ މާނައަކީ މި އިތުރަށް ފްލައިޓެއް 20% އިތުރަށް އެބަ ފްލައި ކުރޭ. އެ ފްލައިޓް މޫވްމަންޓް މަދީކީ ނޫން، ޑިމާންޑް ބޮޑީއޭ. ދެން އަޅުގަނޑު ދެންނެވިން މި ތިބޭފުޅުންގެ، އެބޭފުޅުންގެ ކެޕޭސިޓީ އެއީ މަތިންދާ ބޯޓުގެ އަދަދާ ފްލައި ކުރެވޭނެ މި ކްރޫއިންނާ އެހެން ހުރިހާ ޕްރޮޓޮކޯލްތަކަށް ބަލާއިރު، މިއަށްވުރެ އިތުރު ކުރެވިދާނެތޯއޭ ޖުމްލަ ފްލައިޓުގެ އަދަދު؟ ވިދާޅުވި ނުކުރެވޭނެ. އެބޭފުޅުން ސީދާ އެބޭފުޅުންގެ ކެޕޭސިޓީގެ މި ވަޑައިގަންނަވަނީ. މީ އެކަމު މި ކުވެއިޓް އެކަނި އިނގޭތޯ. އޭގެ މާނައަކީ އެނގިވަޑައިގަންނަވާނެ ޕްރައިވެޓް ކެރިއާސް ވެސް އެބައުޅޭ ރާއްޖޭގަ. އެހެންވެ އަދި އެބޭފުޅުންގެ ނަމްބަރސް ލާފިއްޔާ އެއަށްވުރެން ވެސް އިތުރުވާނެ. ކުވެއިޓުން އެކަނި، މާނައަކީ މޯލްޑިވިއަނުން އެކަނި މި އީދު ބަންދުގެ ތެރޭގަ ޖުމްލަ އެބޭފުޅުން އަންދާޒާ ކުރައްވަނީ 64,000 ސީޓް އެބޭފުޅުން މި ވިއްކަވާނެ ކަމަށް ތްރޫއައުޓް އީދުގެ ތެރޭގަ. އެހެންވީމަ ހަމަ ސުވާލުގެ ޖަވާބަކީ މި ކެޕޭސިޓީގެ ދަތުރު ކުރަނީ. އެހެންނަމަވެސް އަހަރަކަށް ވުރެން އަހަރެއް ހަމަ މިދަނީ އަޅުގަނޑުމެންގެ މި ޓްރެންޑް އިތުރުވަމުން. ވަރަށް މަޤްބޫލް ކަމަކަށް މިވަނީ. އަނެއްކާ އެނގިވަޑައިގަންނަވާނެ ހަމަ އަޅުގަނޑުމެން ރާއްޖެ މި އޮންނަ ގޮތުން ގިނަ ބޭފުޅުން ވަޑައިގަންނަވަނީ މި ހަމަ ދުރު އަތޮޅުތަކަށް ކޮންމެ ގޮތެއް ވެސް ވަޑައިގަންނަވަން މި ޖެހެނީ ވައިގެ މަގުން. ދެން މޫސުން، ދެން ފެށުނީއްސުރެން ހަމަ މި މޫސުމާ ގުޅޭ ގޮތުން ހުރިހާ ފަރާތްތަކުން ވެސް އެދަނީ ހަމަ އިރުޝާދު ދެއްވަމުން، ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އޮޑިވެރިންނާ ފަޅުވެރިންނާ މި ބޭފުޅުން ހަމަ ގަވާއިދުތަކާ އެއްގޮތަށް އަމަލު ކުރައްވައްޗޭ. ހާދިސާއެއް ދިމާވެދާނެތީ ހަމަ އަޅުގަނޑުމެން އެބަ ހާއްސަ ސަމާލުކަމެއް ދެން ކަމާ ބެހޭ ބޭފުޅުން އެބަ ދެއްވާ. ދެން ބައެއް ދުވަސްދުވަހު މޫސުން ތަންކޮޅެއް ރަނގަޅުވެލާ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ އަދި ފޯކާސްޓް ދައްކަނީ. އެހެން ނަމަވެސް ހަމަ އެ އޮންނަ ޕްރޮޓޮކޯލްސްއާ އެއްގޮތަށް ހުރިހާ އާލާތްތައް ހަމަކޮށް، އެ އުޅަނދަކަށް އެރޭނެ ކެޕޭސިޓީއަށްވުރެ އިތުރު ނުކުރައްވާ ދަތުރު ކުރައްވަން އެބޭފުޅުން އިރުޝާދު އެބަ ދެއްވާ. އިތުރު ސުވާލެއް އޮތީ؟ އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މި ސަރުކާރު އައި ފަހުން އައި ދުވަސްކޮޅު އެންމެ ބޮޑު އިޝޫއަކަށް ވެގެން އައީ ޓެކްސީތަކުގެ މައްސަލަ، ޓެކްސީ ޑްރައިވަރުންގެ ޝަކުވާތަކާ މި ކަންތައްތައް. ދުވަސްކޮޅެއް ފަހުން މި މާލެ ޓެކްސީ ނުވަތަ ސަރުކާރުގެ ޓެކްސީ ތައާރަފްވި. އޭގެ ދުވަސްކޮޅެއް ފަހުން ބޮޑުތަކުރުފާނު މަގު ފުޅާވެގެން ފަސޭހަތަކެއް ވެގެން ދިޔަ. އަޅުގަނޑު ސުވާލަކީ މި ބަދަލު އައުމާ އެއްކޮށް، ކޮންކަހަލަ މި ތަފާސް ހިސާބެއްތޯ ސަރުކާރުން މިވަގުތު ފާހަގަ ކުރެވެނީ؟ އަޅުގަނޑު ޕާސަނަލީ ވަރަށް ގިނައިން ދަތުރުކުރާ މީހެއް ޓެކްސީތަކުން. އަޅުގަނޑަށް ހަމަ ވަރަށް ރަނގަޅު ކޮމެންޓްތައް އާދޭ. އެހެން ނަމަވެސް، ސަރުކާރުން މީތި އެނަލައިޒް ކުރާއިރު މިހާރު ކިހިނެއްތޯ ވަނީ މި ގެނަ ބަދަލާ ނުވަތަ ސަރުކާރުން މި ގެންނެވި ބަދަލާ ގުޅޭ؟ ޝުކުރިއްޔާ. ހޯލިސްޓިކް މަސައްކަތެއް ކަންނޭނގެ ފެށުނީއްސުރެން މި ޓްރާންސްޕޯޓް މިނިސްޓްރީން ދެ ވުޒާރާގެ ތެރޭގަ، ކުރިން އެހެން ވުޒާރާ، މިހާރު މި އެހެން ވުޒާރާ ތެރޭގަ އޮތީ ކުރެވުނީ އިނގޭތޯ. ފުރަތަމަ އަޅުގަނޑު މިނިސްޓަރާ ހަމަ ދިގުކޮށް މަޝްވަރާ ކޮށްލީ މީގެ ދުވަސްކޮޅެއް ކުރިން. އެއްކަމަކަށް އެބޭފުޅުން ކުރެއްވީ އަޅުމެންގެ ކެރިން ކެޕޭސިޓީއަކީ ކޮބައިތޯ ބެއްލެވުން. އެއީ ދުނިޔެ ކޮންމެ ތަނެއްގަވެސް އޮންނަ އަސާސީ އުސޫލެއް އެއީ. އެ ތަނެއްގެ ސައިޒާ، އެ ތަނެއްގެ މަގުތައް ހުންނަ ގޮތަށް ބަލާފަ، ކޮބައިތޯ މެކްސިމަމް ކެޕޭސިޓީއަކީ އެތާގަ އުޅަނދު. އެއީ ހަމަ ރާއްޖޭގެ ވެއްޖެ ސައިކަލް ގިނަވާނެ. އެހެންނަމަވެސް ހަމަ ހަތަރު ފުޅަލީ އުޅަނދުވެސް ހިމެނޭ ގޮތަށް. އަޅުގަނޑުމެން ރާއްޖޭގެ މިއޮތީ އަސްލުގަ މިތަނުގެ ސައިޒާ އަޅާ ބަލާއިރު އެތައް ގުނައެއް އިތުރަށް މި އުޅަނދު ރާއްޖޭގެ އެބަ ހުރި މިހާރުވެސް. އެހެންވީމަ އެކި ގޮތްގޮތުން އެބޭފުޅުން މަސައްކަތްތަކެއް ފެއްޓެވީ އެ އަދަދު މަދުކުރެވޭތޯ. އޭގެ ތެރެއިން އެނގިވަޑައިގަންނަވާނެ މި އެކަހެރިކޮށް ބަހައްޓާފަ ހުރި ބައެއް ބޭނުން ނުކުރާ އުޅަނދުތައް ނެގުމާ މިކަހަލަ ކަންތައްތަކެއް ވެސް އެބަ ހިނގާ. ސޯ އޮބްވިއަސްލީ ކެޕޭސިޓީ އިތުރު ކުރުން މަސައްކަތެއް އެބަ ކުރޭ. ދެން ޕަބްލިކް ޓްރާންސްޕޯޓް ސިސްޓަމް އެބަ އޮވޭ ރާއްޖޭގެ ދެއްތޯ. އެވެސް އިރާދަކުރެއްވިޔާ ހަމަ ފުޅާ ކުރެވޭތޯ ބަލާނެ. އެހެންނަމަވެސް މި ޓެކްސީ ހިދުމަތުގެ ތެރެއިން ހާއްސަކޮށް މި ފަހުން މި މާލެ ޓެކްސީގެ ހިދުމަތުގެ ފީޑްބެކް ބައްލަވާ އެބަ. ފީޑްބެކް ދަނީ ދެން ފުރަތަމަ ފެށުނުއިރު އޭގަ ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކެއް ވަރަށް ތިބޭފުޅުން ވެސް ފާހަގަ ކުރެއްވި ކަން. އަޅުގަނޑު ހަނދާންވަނީ ފުރަތަމަ ޕްރެސްގަ ކޮންމެސް ބޭފުޅަކު އެއްސެވި ދެއްތޯ އެޕްލިކޭޝަންގެ ވާހަކަ، އެއާ ގުޅޭ އެޕްގެ ވާހަކަ. އެހެންވީމަ އެ ފީޑްބެކް އަޅުގަނޑުމެން މި ނަގަނީ އަދި މީ ހަމަ ފެށިގެން އަދި މާ ގިނަ ދުވަސްތަކެއް ނުވާ ޚިދްމަތެއް. އެކަމު ފެށުމަކާ ބަލާފަ މި ޚިދްމަތަށް ހަމަ ލިބޭ ފީޑްބެކް ވަރަށް ރަނގަޅު. ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަ ކުރައްވާ މި ޚިދްމަތުގެ ވަގުތު ވެސް ރަނގަޅު ކަމަށް، ޓައިމިން، މި އަޅުގަނޑުމެންގެ މި އެ ޚިދްމަތް ދެއްވާ ޑްރައިވަރުންގެ ޕްރޮފެޝަނަލިޒަމްއަށް ވެސް ހަމަ ވަރަށް ރަނގަޅު ކޮމެންޓްސް އެބަ ހުރި ލިބިފަ. އަޅުގަނޑު ދުށިން ވެސް މި ހަމަ ސޯޝަލް މީޑިއާގަސް ވަރަށް ބައިވަރު އެބައުޅޭ ވަރަށް ގިނަ ބޭފުޅުން ޓެކްސީ ހިދުމަތަށް ހަމަ ތައުރީފް ކުރައްވާފަ. އެހެން ނަމަވެސް ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ހަމަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ޔަގީން ކުރެވޭ މި ޚިދުމަތަކީ ރަނގަޅު ނިޔަތެއްގަ މުހިއްމު ޚިދުމަތެއް، ރައްޔިތުންނަށް ހަމަ ލިބިވަޑައިގަންނަވާ ޚިދުމަތަކަށް ވީތީ އެ ބަލައިގަނެ ވަރަށް ގިނަ ބޭފުޅުން އޭގެ ބޭނުން ހިއްޕަވަމުން ގެންދަވާތީ އެއަށްވެސް ޑިމާންޑް މިދަނީ އިތުރުވަމުން. އެހެންވީމަ މީ ހަމަ ހަމަޖެހިގެން ދާނެ އުސޫލެއްގެ ގޮތުން. އެހެންވީމަ މިހާރު އުޅޭ އެއްކަލަ މި ދަންނަވަންޏާމު މި ޓީދިން ޕްރޮބްލަމްސް ހައްލު ކުރަން ވެސް އެބޭފުޅުން ފީޑްބެކް ނަގާ. އެކަމް ސްޕެސިފިކް ސްޓެޓިސްޓިކެއް މިސާލަކަށް މިވެނި އިންސައްތައެކޭ ނޫނީ މިވެނި ވަރަކަށޭ އެހެން ދަންނަވާކަށް އަޅުގަނޑަކަށް ނޭނގެ. އެ މައުލޫމާތެއް އަޅުގަނޑެއް ނުނަގަން. އެކަމް އަހާލަފާނަން އަދި ފަހުން ނިންމާލާފަ ދަންނަވާލަން އަޅުގަނޑު މިނިސްޓަރ އަރިހު. ޝުކުރިއްޔާ. މުޒެން، 10. ދައުރު. ޝުކުރިއްޔާ މި މުންދު. އަޅުގަނޑު ދެ ސުވާލެއް އެބައިން. ފުރަތަމަ ސުވާލަކީ މި ޑައިވް އިންސިޑެންޓާ ގުޅޭ ގޮތުން. އެމްއެންޑީއެފުން ރެސްކިއު އޮޕަރޭޝަން ފެށިއިރުގަ އޭރު މި ބުނެފަވޭ ވަރަށް ރިސްކީ އޮޕަރޭޝަނެއް ކަމަށް، އެކަށީގެންވާ ވަރަށް އެކިއުޕްމަންޓްސް ވެސް ނެތްކަމުގެ ކަންބޮޑުވުން ވެސް އޭރު މި ފާހަގަކުރި. މި މަހުދީ، މި އެމްއެންޑީއެފްގެ މި ސްޓާފް ސާޖެންޓް މުހައްމަދު މަހުދީގެ މި މަރުގެ ހިތާމަވެރި ހާދިސާއާ ގުޅިގެން އެކި ވާހަކަތައް އެބަ ދެކެވޭ. އަޅުގަނޑުވެސް ގަބޫލުކުރަން ތަހުގީގެއް އެބަ ކުރިއަށް އެބަ ދޭ ފުލުހުންގެ ތަހުގީގެއް. އެހެންނަމަވެސް މިވަގުތަށް މި މުންދުއަށް ޖަވާބު ދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ މި ސުވާލުތަކަށް. އެއީ މީގެ ކުރިން ސަރުކާރުން ދައްކާފަ ހުރި ބައެއް ވާހަކަތަކާ މި ދެކެވޭ ވާހަކަތަކާ ދިމާނުވާތީ. ތެދު ދޮގު ސާފުކޮށްލަން. ފުރަތަމަ ކަމަކަށް އަހާލަން ބޭނުންވޭ. މި އެންމެ ފުރަތަމަ މީޑިއާތަކަށް މައުލޫމާތު ލިބުނު ގޮތުގަ މަހުދީ އަނެއް ޑީކޯވެގެން ހާލު ދެރަވެގެން މި މާލެ ގެންނަ ވާހަކަ. އެހެންނަމަވެސް އެބަ ބުނޭ މި އެ ބޮޑީ ނެގިއިރުގަ ވެސް އޮތީ މަރުވެފަ ކަމަށް އެ ބުނޭ. ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ އަދި މަހުދީގެ މި މަރާ ގުޅިގެން ސަރުކާރުން ގަބޫލު ކުރަންތޯ؟ މީގެ ކުރިން ފިންލޭންޑްގެ މި ތަޖުރިބާކާރުން އަންނަ ވާހަކަ އޮތީ ބުނެފަ. އެހެންވީމަ އެ ތަޖުރިބާކާރުން ޓީމުން މިކޮޅަށް ނާންނަނީސް މި ކީއްވެގެންތޯ އެފަދަ އޮޕަރޭޝަނަކަށް، ރިސްކީ އޮޕަރޭޝަނަކަށް އޮތޮރައިޒޭޝަން ދިނީ؟ ކޮން ބޭފުޅެއްތޯ ދިނީ؟ އެ ދިން ބޭފުޅެއް މި ޒިންމާދާރު ކުރުވާނަންތޯ ސަރުކާރުން؟ ކޮބާތޯ މަހުދީގެ އާއިލާއަށް ދޭން އޮތް ޔަގީންކަމަކީ؟ އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް މި ހުސްވި ހަފްތާއަކީ އަސްލު ރާއްޖެއަށް ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެނަށްވެސް ވަރަށް ހިތާމަވެރި ހަފްތާއެއް ދެއްތޯ. ފުރަތަމަ ފަތުރުވެރިން ގެއްލުމުގެ ހާދިސާ، މި އެ މީހުން ރިކަވަރީގެ މަސައްކަތް ދޭ އޭގެ ތެރެއިން އަޅުގަނޑުމެންގެ އަޚް، އަޅުގަނޑުގެ ޕާސަނަލީ ވެސް ހަމަ ރަޙްމަތްތެރިއެއް މަހުދީއަކީ. މަހުދީ ނިޔާވުމުގެ ޚަބަރު. މި އެމްއެންޑީއެފުން ހަމަ ރަނގަޅަށް ތި ވިދާޅުވި އެންމެ ފުރަތަމަ ދުވަހު، ފުރަތަމަ ޑައިވްގެ ކުރިން ވެސް ވިދާޅުވި މީ ހަމަ ރިސްކީ އޮޕަރޭޝަނެކޭ. ދެން ރިސްކީ ވާ ސަބަބުތައް އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެބަ ވިސްނޭ. ނިސްބަތުން ފުނަ، އެއީ މި ރެކްރިއޭޝަނަލް ޑައިވަކަށްވުރެން ފުނަ ޓެކްނިކަލް ޑައިވިން މި ލިމިޓަށް ފީނަން ޖެހުން. މި އެ ކަނޑު އޮޅި އިޓްސެލްފް، ދެން މޫސުން، ކޭވަކަށް ޑައިވް ކުރުން. ރިސްކީ އޮޕަރޭޝަނަކީ އެމްއެންޑީއެފުން ހަމަ އަބަދުވެސް ހުރިހާ ހަމައެކަނި މި ޑައިވިންގެ ތެރެއަކުން ނޫން، އަޅުގަނޑުމެންގެ ޤައުމީ ސަލާމަތީ ބާރު ދެއްތޯ އެ. އެ ބޭފުޅުންނަކީ ރިސްކީ އޮޕަރޭޝަންސް ހިންގަވާ ބޭފުޅުން. ބައެއް ބޭފުޅުންނަށް ފަހަރުގަ ހީފުޅުވެފަ ކަންނޭނގެ އޮންނަނީ މި އެމްއެންޑީއެފް މި އެއީ އަޅުގަނޑުމެން ޔުނީފޯމް ބޮޑީސްތަކަށް ސަރުކާރުން ކަންކަން އޮޕަރޭޝަނަލީ އަންގާ އަމުރު މައުރޫފް ހިންގައޭ. އެއީ އެހެން ހިނގާ ކަންތައްތަކެއް ނޫނޭ. ފުރަތަމަ ދަންނަވަން ބޭނުންވަނީ. އެމްއެންޑީއެފްގަ އެ ބޭފުޅުންގެ ޤާނޫނީ ޒިންމާތައް އަދާކުރަން ހުންނަ އެކި ކޯޒްތަކުގަ ތިއްބަވާނެ އިސްވެރިން. އެ ބޭބޭފުޅުން އެ އިންނަ ކޮމާންޑް ސްޓްރަކްޗަރގެ ތެރެއިން އެ ބޭފުޅުންގެ ޒިންމާ އަދާކުރެއްވުމުގަ ޑިސިޝަންސް ނަންގަވާނެ. އޭގެ މާނަޔަކީ، އަޅުގަނޑު ދުށިން ބައެއް ތަންތާ ކާކު ހެއްޔޭ، ސަރުކާރުން ކާކު ހެއްޔޭ އެންގީ މިކަން މިގޮތަށް ކުރަން. އެއީ އެހެން ވާ ކަންތައްތަކެއް ނޫނޭ ފުރަތަމަ ހަމަ ދަންނަވަން ބޭނުންވަނީ. އެއީ ކީ ރަނގަޅަކަށް ނޫނޭ. ކީކޭތޯ؟ އެންމެ އިސްވެރިޔަކީ ޗީފް އޮފް ޑިފެންސް ފޯސް އޮޕަރޭޝަނަލީ. ސިފައިންގެ އެންމެ މަތީވެރިޔާ ނާންގަވާނެ އިނގޭތޯ އޮޕަރޭޝަނަލް ކަންތައްތަކުގެ ކަންތައް ގެންދަން މި ވާހަކަ. އެނޫންތަ؟ ޗީފް އޮފް ޑިފެންސް ފޯސް ދެއްތޯ އެންމެ އިސް ބޭފުޅަކީ. ސީދާ އެންގެވި ބޭފުޅަކީ އެބޭފުޅުންގެ ކޯގެ ހެޑަކަށް ހުންނަވާ އެންގެވުމެއް ވެސް ނޫނެއްނު މީގެ މުހިންމީކީ. އެބޭފުޅުން އޮޕަރޭޝަނަލީ ކުރައްވާ މަސައްކަތް ކުރައްވާނެ. ދެން ޑޭންގެ ޑައިވަރުން އަންނަކަން އިނގިގެން ޑޭންގެ ޑައިވަރުން ހައިންޑްސައިޓަކީ ވަރަށް އެހެން ކަހަލަ އެއްޗެއް ދެއްތޯ. އައިމަ އެކަން ކުރަން މަޑުކުރަން ނޫނިއްޔާ މި އޮޕަރޭޝަން މެދުކަނޑާލަން. އޭރުވެސް އެއް ޑައިވް ކޮށްފިއެއް ނޫންތޯ؟ If you remember. ފުރަތަމަ ޑައިވް އެމްއެންޑީއެފްގެ މި ޑައިވަރުން ކުރި ފަހުން، އިޓަލީ ސަރުކާރުގެ ރިކުއެސްޓަށް އަޅުގަނޑުމެން، އިޓަލީ ސަރުކާރުގެ ރިކުއެސްޓް ލިބި، އިޓަލީ ސަރުކާރުގެ ރިކުއެސްޓަށް އަޅުގަނޑުމެން އާއޭ ބުނެ، އިޓަލީގެ އިތުރުން އެހެން ގައުމުތަކުގެ ހުށައެޅުންތައް އައިސް، އެބޭފުޅުންނާ މުއާމަލާތް ކުރެވި، އެ ކަން ހިނގީ ފުރަތަމަ ޑައިވްގެ ފަހުން. އޭރުގަވެސް އެއްފަހަރު އެބޭފުޅުން ޑައިވް ކުރައްވާފި. ފުރަތަމަ ޑައިވެއް ހިނގާފަ، ދެވަނަ ޑައިވްގަ ދެއްތޯ މަހުދީ ނިޔާވުމުގެ ހިތާމަވެރި ހާދިސާ ހިނގި. އެމްއެންޑީއެފުން އެކަނި ކުރި ދެވަނަ ދުވަހުގެ މި ޑައިވްގަ ނޫންތޯ. އެހެންވީމަ، މި ކީއްވެހޭ ފެށީ ވިދާޅުވާއިރު، ފެށިއިރަކުވެސް ފުރަތަމަ ކަމަކަށް ޑޭން ނޫނީ އަދި އެހެން ބަޔަކުވެސް އައުމުގެ ވިސްނުމެއް އޭގެ ތެރެއަކަށް ނާދޭ. ދެން އޮތީ ޑޭންގެ ބޭފުޅުން ވެސް ވިދާޅުވެފަ ނޫނީ އަޅުގަނޑުމެންގެ ތެރޭ އެންމެނަށް ވެސް އެބަ އިނގޭ އެއްޗިތަކެއް. އެމްއެންޑީއެފުން ހިންގި އޮޕަރޭޝަން ކުޑަމިސް ނުކުރައްވާ. އެމްއެންޑީއެފްގެ އޮޕަރޭޝަންގެ ސަބަބުން ޑޭންގެ މަސައްކަތް ފުރިހަމަ ކުރެވުނު. އެމްއެންޑީއެފްގެ އޮޕަރޭޝަންއާ ހަމަ އެބޭފުޅުންގެ، ޑޭންގެ ބޭފުޅުންގެ ތަޖުރިބާ، އެބޭފުޅުން އަތުގަ ހުރި ވަސީލަތްތައް ތެދުފުޅެއް އަޅުގަނޑުމެންގެ ރާއްޖެއަށްވުރެ މޮޅުވެސް ވާނެ، އެބޭފުޅުންގެ ތަޖުރިބާވެސް ބޮޑުވާނެ، އެބޭފުޅުންގެ ތަމްރީނުވެސް ރަނގަޅުވެދާނެ. އެކަމަކު އަޅުގަނޑުމެންގެ ބޭފުޅުން، އަޅުގަނޑުމެންގެ ސިފައިން ކުރި މަސައްކަތަކީ ހަމަ އޭގެ ފުރަތަމަ ދެ ބޮޅޭ އެ ހިސާބުން ސިފައިން ހަރަކާތްތެރިވަޑައިގަތޭ އެބޭފުޅުންނާ އެކުގަސް. އެހެންވީމަ، ސުވާލުގެ ޖަވާބަކީ އެންމެ ފުރަތަމަ ކޮމާންޑް ސްޓްރަކްޗަރ އެތެރޭގަ އޮންނަ ގޮތެއް އަޅުގަނޑަކަށް ސީދާ ދަންނަވާކަށް ނޭނގެ. ހަމަގައިމުވެސް އަޅުގަނޑަށް އިނގޭ އެއްޗަކީ ސިފައިންގެ އެ އޮންނަ ކޮމާންޑް ސްޓްރަކްޗަރ އިން ބޭރުން ސިޔާސީ މީހަކު ނުވަތަ ސަރުކާރުގެ ވެރިޔަކު އަމުރު މައުރޫފް ހިންގައިގެން ކަންކަމެއް ނުކުރުވާނެ ސިފައިންގެ އޮޕަރޭޝަނަލް ކަންތައްތަކާ މެދު. Doesn't happen, never did and never will. Shouldn't happen. އެއީ އެކަން އޮންނަންޖެހޭނެ ގޮތެއް ވެސް ނޫނެއް ނޫންތޯ. ސިފައިންނަކީ ވަކި ގާނޫނީ މަސްއޫލިއްޔަތުތަކެއް ލިބިވަޑައިގަންނަވާ މި އޮންނަ ގާނޫނަކުން ބާރު ލިބިދޭ އަޅުގަނޑުމެންގެ ގައުމީ ދިފާއީ ބާރު. އެއީ ފަޔަރ ފައިޓް ކުރައްވަން ވަޑައިގެންނެވުން ކަމަށް ވިޔަސް، ދިމާވާ ކާރިސާއެއްގަ ހަރަކާތްތެރިވުން ކަމަށް ވިޔަސް، މިކަހަލަ ޑައިވިން އިންސިޑެންޓެއް ކަމަށް ވިޔަސް، ގައުމަށް ދިމާވާ އުދުވާނީ ހަމަލާއެއް ކަމުގަ ވިޔަސް، ތިބޭނީ ހަމަ ސިފައިން ދެއްތޯ އެއާ ފޭސް ކުރަން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ. ދެން އެހީތެރިވެދޭން ތިބޭނީ ޔުނީފޯމް އެހެން ބޮޑީސް. ހަމަ މީ އޭގެ ސާބިތު ހެއްކެއް. އެންމެ ފަހުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ފުލުހުންގެ ޑައިވަރުން ވެސް ހަމަ ބައިވެރިވެގެން ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކުރީ. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ ސިސްޓަމެޓިކްކޮށް ބޮޑީސް ހޯދުމަށް ކުރި މަސައްކަތުގެ ތެރެއިން ވަކި ހިސާބަކުން ޑޭންގެ ޑައިވަރުން އެއަށް ބައިވެރިވެ އޭގެ އިސް ރޯލެއް އަދާކޮށް ކުރިއަށް އެމީހުން ނުކުމެ އަޅުގަނޑުމެންގެ ޓީމުތަކުން ކުރި މަސައްކަތް ނިންމާލި ކުރުކޮށް ދަންނަވަން. ދެން އެ ދެވަނަ ސުވާލަށް ވަޑައިގަންނަވާ. ލޯޕެ، މި މުންދު ދެންމެ ދެއްވި ޖަވާބާ ގުޅިގެން ދެ ޑައިވެއްގެ ވާހަކަ ފާހަގަކުރޭ. މި ދެ ޑައިވްގެ ވެސް މި މަހުދީ ބައިވެރިވިތޯ؟ އަދި ރެސްޓެއް ނުދީ ދެ ޑައިވްގެ ބައިވެރި ކަމަށް އެބަ ބުނޭ. އެއީ ތެދު ވާހަކައެއްތޯ؟ މަހުދީ ދެން ބޮޑީ ފުރަތަމަ ދުވަހުވެސް ޑައިވް ކުރެއްވިއޭ ވިދާޅުވި، އަދި ދެވަނަ ދުވަހުވެސް ޑައިވް ކުރެއްވިއޭ. ދެ ޑައިވް ދޭތެރޭގަ އެމްއެންޑީއެފް ބޭފުޅުން ވިދާޅުވި، ލިބިވަޑައިގަންނަވަން ޖެހޭ ވަރަށް ހަމަ ވަގުތު މަހުދީ އެކަންޏެއް ނޫން އިނގޭތޯ، އަށް ބޭކަލުން ބައިވެރިވިއޭ. އެހެންވީމަ ހަމަ އެ ބޭކަލުންނަށް އެ އިންނަ އެ ބޭފުޅުންގެ ޕްރޮޓޮކޯލްސްއާ އެއްގޮތަށޭ ކަންތައްތައް ކުރެއްވީ. އޭރު ކުރި ސުވާލު މި އަދި ޖަވާބެއް ނުލިބޭ. މި ކޮބާތޯ؟ މި އޭރު ފުރަތަމަ މައުލޫމާތު ދިނީ މި ޑީކޯވެގެން ހާލު ދެރަވެގެން ގެންނަ ވާހަކަ. ސޮރީ. މާފް ކުރައްވާ. މި މަހުދީގެ މި މަރު ޕްރޮނައުންސް ކުރީ މާލޭގަ ހޮސްޕިޓަލްގަ. އެހެނަސް އެބަ ބުނޭ، އޯކޭ، މަރު މި ޑިކްލެއާ ކުރާނީ ހޮސްޕިޓަލްގަ. ގެނައި އިރުވެސް މަރުވެފަ އޮތްކަމަށް އެބަ ބުނޭ. ޑޮކްޓަރު ފަރާތުން އެއްޗިހި ޓެޑޯ އަޅުގަނޑު އެއަށް ބަލާ ކުރިއަށް ދަންޏާމުން އިނގިވަޑައިގަންނަވާނެ މިކަމުގަ ކޮންސްޕިރަސީ ތިއަރީ 90% ހަގީގަތް 5%. ނޫން، އޭގަ ހަމަ އެ ވިދާޅުވީ ހަމަ ހޮސްޕިޓަލުން މި he was pronounced dead. ތޯ ނެގީ؟ މި ކީކޭތޯ؟ މަހުދީގެ ބޮޑީ ކޮންތާކުންތޯ ނެގީ؟ ކޮން ޗެމްބަރަކުންތޯ އެ ކޭވްގެ؟ I'm not sure. އަޅުގަނޑު ތީތި ހަމަޖެހޭނެ އޮޅުން ފިލުވަން. ސީދާ ކޮން ޗެމްބަރ، ތިން ޗެމްބަރު އިނދޭ އެތާގަ. އެކަމް ކޮން ޗެމްބަރަކުންތޯ ނެގީ އެއީ ހަމަ އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު ހަމަ މި އިޝޫގަ އަދިވެސް އަޅުގަނޑު އެބަހުރި ސުވާލެއް. އެހެނަސް މިއަދުގެ ދެވަނަ ސުވާލަށް އަޅުގަނޑު ޖެހިލާނަން. ދެވަނަ ސުވާލަކީ މި 18 މޭގަ މި ސަރުކާރު ގެޒެޓުން އެބަވޭ މި އައްޑޫ ނޭޗާ ޕާކްގެ ހިމާޔަތްކޮށްފަ ސަރަހައްދު ކުޑަކޮށް މި ގެޒެޓްކޮށްފަ ގަވާއިދު އަލުން. އެ ގެޒެޓް ކުރި ގަވާއިދާ ގުޅޭގޮތުން އެ ޕްރޮޓެކްޓް ކުރި މި އެ ސަރަހައްދު ކުޑަކުރުމާ ގުޅިގެން ތިމާވެށީގެ ހައްގުގަ މަސައްކަތްކުރާ ފަރާތްތަކުން އެބަ ކަންބޮޑުވުން ފާޅުކުރޭ. އެ ބޭފުޅުން ވިދާޅުވާ ގޮތުން އެ ބޭފުޅުންނާ އެއްވެސް ކަހަލަ މަޝްވަރާއެއް ނެތި ކަމަށް އެ ސަރަހައްދު ކުޑަކުރީ. އަދި ކައުންސިލާ ވެސް އެއްވެސް ވަރަކަށް މަޝްވަރާ ކޮށްފަ ނުވާ ކަމަށް. އަޅުގަނޑު ސުވާލަކީ، ކޮން ބޭނުމެއްގަތޯ މި ސަރަހައްދު ކުޑަކުރީ؟ އަދި ކީއްވެގެންތޯ މަޝްވަރާ ނުކޮށް، އެ ކަމާ ބެހޭ ގުޅުންހުރި ސްޓޭކް ހޯލްޑަރުންނާ މަޝްވަރާ ނުކޮށް އެފަދަ ނިންމުމެއް ނިންމީ؟ އެގޮތަށްތޯ އެކަން ހިނގާފަ އޮތީ؟ އާދެ، ޝުކުރިއްޔާ. ތީ ކަން އަޅުގަނޑަށް ވެސް ދެންމެ މިތާ ހުއްޓާ އަޅުގަނޑު އެކްސުން ބަލާލިއިރު ޕްރޮޖެކްޓް ތިމާވެށި ކަންނޭނގެ ކިޔާ ބޭފުޅުންކޮޅެއް އެބައޮތް ޝެއާ ކުރައްވާފަ. އެ އަޅުގަނޑު ޓެގްކޮށްފަ އިނީމަ އަޅުގަނޑަށް ފެނުނީ އެ ބޭފުޅުން އެބައޮތް ސިޓީއެއް ޝެއާ ކުރައްވާފަ. ދެން މި ސްޓޭކްހޯލްޑަރުންގެ ތެރެއިން ކޮންކޮން ބޭފުޅުންނަކާ ކަން ނޫނީ ކޮން ބަޔަކާ ކަމެއް މަޝްވަރާ ކުރެވުނީ ނުކުރެވުނީ އަޅުގަނޑަކަށް ނޭނގެ. އޮޅުން ފިލުވާލާނަން. އެކަމް އަޅުގަނޑު މި ވާހަކަ މި މަޝްވަރާ ކޮށްލިން މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީއަށް. ދެން އަޅުގަނޑަށް ހީވަނީ އިއްޔެ ނޫނީ އިހަށްދުވަހު އެންވަޔަރަންމަންޓް މިނިސްޓަރު ދެއްވިތޯ ނޫސްވެރިންނާ ބައްދަލު ކުރެއްވިތޯ؟ ނޫނީ ނޫސްވެރިންނާ މައުލޫމާތު ދެއްވިތޯ؟ ދެއްވި ދެއްތޯ؟ ވިދާޅުވީ އޭގަ ހަމަ ތިމަންނަ ވިދާޅުވެފަ އޮންނާނޭ އެކަމަށް އިޝާރާތް ކޮށްފަ، ވާހަކަތަކެއް ވިދާޅުވެފަ އޮންނާނޭ. އެއީ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ތަރައްގީގެ މަސައްކަތްތައް ކުރިޔަށް ގެންދަން ސީދާ ކޮން ކަމެއް ކަމެއް އަޅުގަނޑު ހަމަ ހަގީގަތުގަވެސް އަދި ތަފްސީލުކޮށް ދަންނަވާކަށް ނޭނގޭ. އޮޅުން ފިލުވާލާނަން. އެ އެއްވެސް އެއްޗަކީ ސިއްރުކޮށްގެން މީހަކަށް ނޭނގޭ ގޮތަކަށް ކުރާނެ ކަންތައްތަކެއް ނޫން. އަދި އެހެން ނޫނަސް އަޅުގަނޑުމެންގެ ދެވަނައިގެ އެންމެ ބޮޑު ސިޓީގެ ތަރައްގީއާ ގުޅުންހުރި މަސައްކަތްތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން ގެންގުޅެމޭ އަބަދުވެސް އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޓް ކުރުމާ، މި ސަސްޓެއިނަބްލީ ޑިވެލޮޕްމަންޓް ކުރިޔަށް ގެންދިޔުމާ، އޭގަ ފައިން ބެލެންސިން އެ. އެހެން ބައެއް ބޭފުޅުންނަށް މި ތިމާވެށި ހިމާޔަތްކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހިއުމަން އެންވަޔަރަންމަންޓް އަށް ދެވޭ ސަމާލުކަން ފަހަރެއްގަ މި ފާހަގަ ނުވެފަ އޮވެދާނެ. އެހެންނަމަވެސް އެ މި އިދިގަލި ކިޅި ހާއްސަކޮށް މިސާލަކަށް އިންވެގެން ހަމަ ދިރިއުޅޭ، ރައްޔިތުން ދިރިއުޅޭ ހިސާބުތަކެއް އެބަހުރި. އެހެންވީމަ އެ އަޅުގަނޑަށް ހަމަގައިމުވެސް މިނިސްޓަރ ޔަގީންކަން ދެއްވި އެ ހިސާބުން ތިއްބެވި ރައްޔިތުންގެ ފީޑްބެކް ނެންގެވީމެ. އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ އެންމެ މުހިއްމު ސްޓޭކްހޯލްޑަރުންނަކީ ދުވަހުން ދުވަހަށް އެ ހިސާބުގަނޑުގަ ދިރިއުޅުއްވާ ބޭފުޅުން. އެހެންވީމަ އެ ބޭފުޅުންގެ ފެނަށް ވަނީ ކިހިނެއްތޯ، އެ ބޭފުޅުންގެ ލިވިން އެންވަޔަރަންމަންޓަށް ގެދޮރަށް އޭގެންވާ ފަސޭހަޔާ އުނދަގުލާ މިކަންތައްތައް ރިއާޔަތް ކުރައްވާފަ އެ މި ޑިސިޝަން ނެންގެވި. އެހެންވީމަ، ސީދާ މި ބޭފުޅުންނަށް ވެސް ޖަވާބެއް ވެސް އަރުވާނެ. އަޅުގަނޑަށް ދެންމެ މި ފެނުނު އަޅުގަނޑު ދަންނަވާލިން ވިދާޅުވެ ފެނިވަޑާފަކަ ނެތޭ މި ސިޓީ. އެހެންވީމަ އަޅުގަނޑު ދެންނެވި މީތި އަޅުގަނޑު ފޯވަޑް ކޮށްލާނަމޭ މި ޕްރެސް ނިމޭ ގޮތަށް. އެހެންނަމަވެސް ހަމަ ޖަވާބަކީ ތަފްސީލް ޖަވާބެއް މިނިސްޓާ އަރުވާފިޔޭ. އެހެންނަމަވެސް ޖެނެރިކްލީ އަޅުގަނޑުމެން ސިޔާސަތެއް ގޮތުން ސަރުކާރުން އަބަދުވެސް ތަރައްގީގެ މަސައްކަތްތައް ނުވަތަ ތަރައްގީއަކީ އަޅުގަނޑުމެންގެ ހިއުމަން ޑިވެލޮޕްމަންޓަށް ކުރާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ހަމަ މި ގެންގުޅޭނަމޭ ވަރަށް ފައިން ލައިނެއް. But at the same time, if it's އެއްކަލަ މަސައްކަތެއް ކުރަނީ ކުރާ ތަނަކީ ނުވަތަ ކުރާ މި ކުރާ ސަރަހައްދަކީ ނާޒުކު ތިމާވައްޓެއް އޮތް ނުވަތަ ހިމާޔަތް ކުރަން ޖެހޭ ފަދަ ޚާއްޞަ މި ކަންތައްތަކެއް ހުރި ތިމާވައްޓެއް އޮތްކަމަށް ވަންޏާމު، އެ ހިސާބަށް އިންވެގެން ކަމެއް ކުރިޔަސް، އެ ކަމެއްގެ ތެރޭގަ އެހެން ހިސާބުތަކާ އަޅާ ބަލާއިރު، ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ގޮތްގޮތުން، ވަރަށް ތަފްސީލްކޮށް ބަލާފަ ނޫނީ އެތާ ކަންތައްތަކެއް ނުކުރާނެ. މިވާނީ އެ ހިސާބުގަނޑުގަ މަސައްކަތެއް ކުރާ ކަމުގަ ވަންޏާ، އެންމެ އިސްކަން ދޭނީ މި ޖެނެރަލީ އެ އެންވަޔަރަންމަންޓަށް ވީހާވެސް ގެއްލުން ކުޑަވާނެ ގޮތަކަށް މަސައްކަތް ކުރުމެއް. ތަރައްގީގެ މަސައްކަތަކަށް އެވަރަށް އަޅުގަނޑަށް އެނގޭ. ނޭނގެ. އަޅުގަނޑު އެހެންވެ ދެންނެވީ އޭގެ ތަފްސީލްތައް އެބޭފުޅުން ހާމަ ކުރައްވާނެ. މި ސީދާ އޭގެ މަސައްކަތަކީ ނިޔަތަކީ ކޮބާކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެހެން ނަމަވެސް ހަމަ އެ ހިސާބުގަނޑުގެ ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާ ވަރަށް ހަމަ މަޝްވަރާތަކެއް ކުރެވިގެން، ޖުމްލަ ގޮތެއްގަ މި ކުރެވުނު މަސައްކަތެއްގެ ތެރެއިން އައި ގެޒެޓެއް އެއީ. މޯލްޑިވްސް މެރިޓައިމް ޖާނަލް، އިޖާޒަތް. އަނެއް، މި މެދުއިރުމަތީގެ ހަނގުރާމަ ފެށިގެން މިހާރު 3 މަންތްސް ވަނީ. ދެން އޭގެ ފަހުން އަދިވެސް މި ޔޫއޭއީން އަނެއް އަޅުގަނޑުމެންނަކަށް މި ކުރާ ދަތުރުތައް އެ މެރިޓައިމް އޮޕަރޭޝަންސްތަކެއް އަދި ރިޒިއުމެއް ނުކުރެވޭ. ގިވަން ދެޓް އެކަ އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބައިވަރު ގުޑްސްތަކެއް އެންމެ ބޮޑު ޕަސެންޓޭޖެއް މި އަންނަނީ ޔޫއޭއީން އެ ރައުޓުން. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ މިހާރު މިހާރަށް ވެސް އެކަލަ މުދަލުގެ ދަތިކަންތައް އަންނަން ފައްޓާފަ މިހާރު ކުރީގަ ހުރި ސްޓޮކް އަޅުގަނޑުމެންގެ މިކޮޅުގަ ހުރި ސްޓޮކް ވެސް މިހާރު ވާނީ ހުސްވާން ފައްޓާ މިހާރު 3 މަންތްސްއާ ގާތް ކުރަނީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ މިކަންތަކަށް މިޓިގޭޓް ކުރައްވަން ވެގެން ސަރުކާރުން މިހާރު މިހާރަށް އަޅުއްވާ ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ އަދި އެހެން މި މާކެޓް ސްޓެބިލައިޒް ކުރަން ވެގެން ކުރައްވާ މަސައްކަތެއް ކޮބާތޯ؟ އާދެ. ޝުކުރިއްޔާ އިޖާޒާ. ކަން ހިނގިއިރު އަޅުގަނޑު ހުރީ އެތާ. މި އެނގިވަޑައިގަންނަވާނެ ޔޫއޭއީގެ ގިނަ ޕޯޓްތައް އަޅުގަނޑުމެން ރާއްޖެ ތި ވިދާޅުވިހެން ވަރަށް ގިނަ މުދާތަކެއް ޔޫއޭއީން މި އަންނާނެ ކަނޑުގެ މަގުން. އަންނައިރު ޔޫއޭއީގެ ގިނަ ޕޯޓްތައް ހުންނާނެ ހޮރްމުޒް ފަޅީގަ. އެހެންކަމަށް ވަންޏާ ހޮރްމުޒް ސްޓްރޭޓަށް އެއްވެސް ކަހަލަ ބްލޮކޭޑެއް، އެއްވެސް ކަހަލަ މި ދައްޗެއް އަންނަންޏާމުން، ޖެބަލް އަލީ ޕޯޓް ވިޔަސް، ރަސް އަލް ޚައިމާ ޕޯޓް ވިޔަސް، ޝާރްޖާ ވިޔަސް މި ތަންތަނަކުންނެއް މި ތަންތަން ހުއްޓޭނެ. ދެން އަނެއްފަޅީގަ އޮންނާނެ ޔޫއޭއީގެ އެއް ޕޯޓް، އެއީ ފުޖޭރާ ޕޯޓް. އޭގެން ސަލާމަތްވާނެ. ބަދުނަސީބުން މި ހަނގުރާމަ ފެށުނީއްސުރެ އެކަން އިނގޭތީވެ، ހަމަލާތައް އެންމެ ބޮޑަށް އަމާޒުވީ އެތަނަށް. އެއީ އެތަން ހުއްޓުވާލަން. އެހެންވީމަ، މި އެހެން ގޮތްގޮތުން ޔޫއޭއީން މުދާތައް އެހެން ޕޯޓްތަކަށް ގެންގޮސްގެން ޝިޕިން މަސައްކަތްތަކެއް ކުރޭ. އެހެން މުޅިއަކުންނެއް ނުހުއްޓޭ. ޚާއްޞަކޮށް ޔޫއޭއީއާ އަވަށްޓެރި ގައުމަކަށް އޮންނަ އެންމެ އަވަށްޓެރި، އިރުމައްޗަށް އޮންނާނެ އޮމާން. ދެން އޮމާނުން ކޮންމެސް ވަރަކަށް ދަތުރުފަތުރު އެބަ ކުރޭ. އެހެންވީމަ، ޔޫއޭއީގަ ތިއްބެވި މިސާލަކަށް މި ލޮޖިސްޓިކްސް މަސައްކަތް ކުރައްވާ ވަރަށް ގިނަ ފަރާތްތައް ދިވެހިރާއްޖެ ހިމެނޭ ގޮތަށް ދިވެހިން ވެސް އުޅުއްވާ އިނގޭތޯ ޔޫއޭއީގަ ހަމަ މި ވިޔަފާރި ކުރައްވާ ބޭފުޅުން. އެބޭފުޅުން އެއްގަމު މަގުން މި ޕްރޮޑަކްޓްސް މި އޮމާންގެ ބައެއް ޕޯޓްތަކަށް، މިސާލަކަށް ދުގަމް ޕޯޓަށް ގެންގޮސްގެން ރާއްޖެ ގެންނަކަން އަޅުގަނޑަށް އިނގޭ. އެހެން ނަމަވެސް ހަމަ ތި ވިދާޅުވި ދަތި އޮންނާނެ. ދެން މި އެހެން ހިސާބުތަކުން އަޅުގަނޑުމެންގެ އަސާސީ ތަކެތި ހޯދުމުގެ މަސައްކަތް މި ވޯ ކެބިނެޓްގެ އެނގިވަޑައިގަންނަވާނެ މި ޕްރެސް ކޮންފަރެންސްތަކުގަވެސް މިނިސްޓަރުން އެ ގެންދަވަނީ ވިދާޅުވަމުން. އަދި ޔޫއޭއީއިން ގެންނަން ހުރި ބައެއް އެއްޗިހި އެ ދޭތެރެއިން ލިބުނު ދެއްތޯ ވިންޑޯއެއް ކޮންމެސް ވަރަކަށް ސަލާމަތްވީ. ވެފަ އަނެއްކާވެސް ތަންކޮޅެއް މި ހަމަލާތައް ބަދަލުކޮށް ހޫނުވީ. އެހެން އެ ދޭތެރެއިން ސަލާމަތްވި ބައެއް މި ބައެއް ޝިޕްސް އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަންނާނެ. އެހެމަ ދަތިތަކެއް އުޅޭނެ. އެހެން ނަމަވެސް، ހުއްޓުމެއް ނާރާ އެކަން ގެންދެވޭނެ ވަރަށް ހާއްސަކޮށް ވަކިވަކި މުދާ ބަލާފަ، ހާއްސަކޮށް އޭގެ ތެރެއިން އަސާސީ ޚިދްމަތްތަކާ ނޫނީ އަސާސީ ތަކެތި ހިމެނޭ ގޮތަށް ކާބޯތަކެތި، ބޭސް މިކަހަލަ އެއްޗިހި ކަމަށް ވަންޏާ، ދައްޗެއް ނުވެ ލިބޭނެ ކަމުގެ ޔަގީންކަން އެބަ ދެއްވާ އެބޭފުޅުން. ތެންކް ޔޫ. ސަންގު ޓީވީ، މައިޝާ. ދެން އެކޮޅުން ކުޑަ ރިކުއެސްޓެއް އައިސް އިނގޭތޯ. މި މައިކުން ސުވާލު ކޮށްދެއްވައްޗޭ. ދެންމެ ޓެޑް މައިކު ދެއްވާފަ ސުވާލު ކުރެއްވީމަ ކަންނޭނގެ. މި ސަންގު މައިޝާ. ތެންކް ޔޫ. އަޅުގަނޑު ވިރްޝާ އިނގޭތޯ ސަންގު. މި އަޅުގަނޑުގެ ސުވާލަކީ، އެކި އެކި ޕްލެޓްފޯމްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެބަހުރި މި ވިދާޅުވެފަ، އެމަނިކުފާނުގެ މި ސަރުކާރުގަ ސިޔާސީ ހައްޔަރިން މި ނުތިބޭނެ ކަމަށް. ދެން އެންމެ ފަހުން ވެސް ދައުލަތުގެ މީޑިއާއަށް ދެއްވި އިންޓަވިއުއެއްގަ އެހެން ވިދާޅުވެފަ މި ވާނެ. މި އަޅުގަނޑު ސުވާލަކީ، ދާދި ފަހުން ބޭއްވުނު އެކި އެކި މި މަގުމަތީ މުޒާހަރާތަކުގަ އެބަހުރި ސިޔާސީ އެކި އެކި ފަރާތްތައް މި ބަންދު ކުރެވިފަ. އެ ނުވާނެތޯއޭ ސިޔާސީ ހައްޔަރިންނަކަށް؟ ދެން ވިދާޅުވެފަ އެބަވޭ، މި އެމަނިކުފާނުގެ މި ވެރިކަމުގަ ނޫނީ އެހެން ހުރިހާ ވެރިކަންތަކުގަ އެބަ ހުއްޓޭ ސިޔާސީ ހައްޔަރިން. މި މިދިޔަ ދައުރުގަ އެގޮތަށް ސިޔާސީ ގޮތުން ހައްޔަރު ކުރީ މި ކޮން ބޭފުޅެއްތޯއޭ؟ އާދެ. ފުރަތަމަ ދެވަނަ ސުވާލަށް ޖެހިލާނަން. ސުވާލުގެ ދެވަނަ ބަޔަށް. ރައީސް ވިދާޅުވީ މި ބަދަލު ހިފުމުގެ ގޮތުން މި ސިޔާސީ ވާދަވެރީން، އެއީ ދެއްތޯ އެންމެ ފަހުން ވިދާޅުވި އެއްޗެއް. ސިޔާސީ ވާދަވެރިން ހައްޔަރެއް ނުކުރޭ. އެއީ ތެދުފުޅެއް ކަންނޭނގެ ވަރަށް ބޮޑު. އެއީ އަޅުގަނޑަށް ހިއެއްނުވޭ ކުރީގެ ރައީސުންނަށް ވެސް ޑިނައި ކުރެއްވޭނެ ވާހަކައެއްހެން. މީގެ ކުރިން ވެރިކަން ކުރެއްވި ހުރިހާ ބޭފުޅުން ވެސް އޭގެ ކުރިން ތިއްބެވި ބޭފުޅުންގެ ވާދަވެރިން ހައްޔަރު ކުރެއްވި. މި ނޫނީ އެ ބޭފުޅުންގެ ސަރުކާރުގަ ހައްޔަރުވި. ރައީސް ޔާމީން ވިދާޅުވި ތިމަންނައެއް ނޫނޭ ކުރެއްވީކީއެއް. ރައީސް ވަހީދު ކުރައްވައިގެން އެބައޮތް އަޅުގަނޑަށް ޖަވާބެއް ދެއްވާފަ ކުރީ ދުވަހު އަޅުގަނޑު ބުނި އެއްޗަކަށް. ދެން ރައީސެއްވީމަ އިޙްތިރާމާއެއްކޮށް، ވަރަށް ބަލާޣާތްތެރިކޮށް މި އަޅުގަނޑު ޖަވާބެއް އެރުވޭތޯ ބެލިން. އެއީ އެއްވާހަކަ. މާނަޔަކީ ރައީސްގެ ޒައާމަތުގަ އިރާދަކުރެއްވިޔާ ރައީސް ޞާލިޙް، ރައީސް ޔާމީން، ރައީސް ވަހީދު ވިޔަސް، ރައީސް ނަޝީދު ވިޔަސް، ރައީސް މައުމޫނު ވިޔަސް އެހެން އެއްވެސް ބޭފުޅަކަށް އަޅުގަނޑުމެން ގޯނާއެއް ނުކުރަންތާއޭ. ދެން ސިޔާސީ ހައްޔަރީންނެކޭ ނުބުނެވޭނެ ދެއްތޯ މި ފުލުހުންގެ އަމުރަށް ނުކިޔަމަންތެރިވީމަ، މި އެ އޮންނަ އުސޫލުން ހައްޔަރު ކުރެވި އަދި މުއްދަތު ޖަހަންޏާ މުއްދަތު ޖަހާ މީހުންނަކަށް. ދެން އޭގެ ލިސްޓެއް އަޅުގަނޑެއް ނުގެންނަން. އެކަމް އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީންކަމާއެއްކޮށް ދަންނަވަފާނަން ކުރީ ސަރުކާރުގަ ހައްޔަރުވި މީހުން އަޅުގަނޑުމެންގެ ތެރޭ އެބަތިބި ބައިވަރު އަޅުގަނޑު ހިމެނޭ ގޮތަށް. ކުރީ ސަރުކާރުތަކުގަ ވެސް ހަމަ އެބަހުރި މި ރައީސުން ވެސް ހަމަ ވިދާޅުވެފަ، މި ވަކި ގާނޫނެއްގެ ދަށުންނޭ ނޫނީ ވަކި ގާނޫނަކަށް މި ތަބާ ނުވާތީއޭ މި ހައްޔަރުކޮށްފަ އެބަހުރި. އެހެންމަ އެ އަނު ވަކި ގާނޫނަކަށް ތަބާ ނުވާތީކީ ނޫން. ވަރަށް ވަރަށް ސާދާ ހާމަކޮށް ފެންނަން އޮތް ކަމެއް، އެއްވެ އުޅުމުގެ މިނިވަންކަމުގެ ހައްގު ރާއްޖޭ ޤާނޫނަކުން ލިބިދޭ ހައްގެއް. އެ ހައްގުގެ ތެރެއިން އެއްވެ އުޅުމުގެ މިނިވަންކަން ވަކި ތަނެއްގަވެސް އެބަދޭ. އެ ތަންތަން އަޅުގަނޑުމެން ހަމަ ދެންނެވިން މި ސަރުކާރަށް އައިސް އަޅުގަނޑުމެން ފަސް ގުނައެއް އިތުރުވެސް ކުރީމޭ. އެހެން ނަމަވެސް އަޅުގަނޑަށް އެނގޭ، އަޅުގަނޑުވެސް މި ސިޔާސީ މައިދާނުގަ ސަރުކާރުގަ އުޅުނިން، އިދިކޮޅުގަ ހުރިން، ސަރުކާރުގަ އުޅުނިން، އިދިކޮޅުގަ ހުރިން، ސަރުކާރުގަ މި އުޅެނީ ފަސްވަނަ ފަހަރު. އެހެންވީމަ ދެފަރާތްވެސް އަޅުގަނޑަށް ފެނިފަ އެބަ. އެހެންވީމަ މި އެއްކަލަ ބުނާހެން މި އިފެކްޓަށް އެންމެ ބޮޑަށް މި އެންމެ ގިނަ ބަޔަކު ޝައުގުވެރިކަން ހުންނާނެ ހަމަ މަޖީދު މަގު ދެކޮޅަށް ހިނގުން. މީހުން ގިނަޔަސް މަދަސް. ދެން އެއީ މަޖީދު މަގުގަ މިސާލަކަށް މި މުޒާހަރާ ކުރީމަ އެބަ އެނގޭ މާލެ މި އޮންނަ ގޮތުން ވެއްޖިޔާ ފުލުހުންނަށް އެ ދަތިތަކެއް ކުރިމަތި ވާނެކަން މި ޓްރެފިކް ފްލޯއެއް ބެއްލެވިޔަސް، ވިޔަފާރިތަކަށް ބެއްޔަސް، މާނައަކީ އޭގެ އިފެކްޓް ވަރަށް ބޮޑުވާނެ. އެކަމު އެވެސް ކޮންމެސް ލިމިޓެއްގެ ތެރެއިން ހަމަ ކުރިޔަށް ގެންދަން ވެސް ފުރުސަތު ވެސް އެބަ ދޭނު. ކުރީ ރެޔަކު 12 ޖަހަންދެއްކަން ހަމަ ކުރިޔަށް ވަޑައިގަންނަވަން، އެރޭ ކުރީގެ ރައީސް ވެސް ބައިވެރިވަޑައިގަތީމޭ އެކުގަ ހަމަ ކޮންޝަސް ޑިސިޝަނެއް ފުލުހުން ނެގި 12 ޖަހަންދެއްކަން ގާތްގަނޑަކަށް އެ ފުރުސަތު ހަމަ އެރުވި އެ މުޒާހަރާ ކުރައްވަން. ދެން އެހެން ތަންކޮޅެއް ކުޑަ ޕާޓީއެއްގެ ތަންކޮޅެއް މަދު ބޭފުޅުންކޮޅެއް އުޅޭ އުޅުމުގަ އެ އަންނަ ޑިސްރަޕްޝަން ކުޑަވާނެ މީހުން މަދުވީމަ. އެހެންނަމަވެސް އެރޭވެސް ހަމަ ވަރަށް އެއްކަލަ ބުނާހެން ފީތާ ދިގުކޮށް ވަރަށް ގިނައިރު ވަންދެއްކަ އެ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާފަ ހަމަ ޑިސްބޭންޑް ވާން ދެންނެވީމަ ވެސް އެކަން ނުވި. މިސާލަކަށް އަޅުގަނޑުމެން ވެސް ވާދަވެރި ޕާޓީ ގޮތުގަ ތިބިއިރު، މި އޮވޭ އިނގޭތޯ މިހާރު ރާއްޖޭގެ އޮޕޮޒިޝަންއަށް ހަމަ މި ބޭނުން ކުރެވިދާނެ މަގެއް އެބަ އިނގޭ، އަދި ބޭނުން ކުރެވިދާނެ ވަސީލަތެއް އެބަ. އެއީ އެބޭފުޅުންނަށް ވަޑައިގެން ކުރީބައިގަސް ފުލުހުންނާ މަޝްވަރާ ކުރެއްވޭ. އެވެސް ކުރެވޭ ކަމެއް. އަޅުގަނޑުމެން ހުންނާނެ އެހެން ހަދާފަސް. މާނައަކީ އެބޭފުޅުން ވަޑައިގެން މިސާލަކަށް ފުލުހުންނާ އެއްކޮށް މާދަން ރޭ އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ މަޖީދު މަގު އެއްކޮށް. ހަމަ ވަރަށް ބޮޑެތި އެއްވުންތައް އެބަހުރި ރާއްޖެ ހިންގަވާފަ. ހުރިހާ ބޮޑު ދެ ޕާޓީ ވެސް ހުންނާނެ ވަރަށް ބޮޑެތި އެއްވުން ބާއްވާފަ. ދެއްތޯ؟ އެކަހަލަ އެއްޗިހި ބާއްވަންޏާ ހަމަ ފުލުހުން އުސޫލެއްގެ ތެރެއިން އެބޭފުޅުންނަށް މި މަގުތައް ބަންދުކޮށްދީ، ސެކިއުރިޓީ ހަމަޖައްސާދީ، މި ޓްރެފިކް ޑައިވާޓް ކޮށްދީ ހަދަން ވެސް ހަދާނެ. އެކަމަކު، ފުލުހުން ވަކި ގަޑިއެއް ވަރަށް ވަގުތު ދީ، ވަރަށް ޕޭޝަންޓްލީ އެކަން ކޮށްފަ، ޑިސްބޭންޑް ކުރަން ބުނީމަ، ފުލުހުންނަށް ހުރަސްއެޅީމަ ނޫނިއްޔާމު ނުކިޔަމަންތެރިވީމަ، ފުލުހުންނަކަށް ނުވާނެ ދެއްތޯ އެ ހިސާބުން މިހެން އެއްވެސް އެއްޗެއް ނުބުނެ ތިބީމަކާ. އެއީ އެބޭފުޅުންގެ ޒިންމާތަކެއް އޮންނާނެ ގާނޫނީ ގޮތުން. އަޅުގަނޑުމެން ޖެހޭނެ އޭތިވެސް ގަބޫލު ކުރަން. ކުރިއަށް ވަޑައިގަންނަވާ. މި އެކަންތައް ފާހަގަކޮށްލާ، މި ވާދަވެރިން އެކަންޏެއް ނޫން އިނގޭތޯ. ރައީސް ވިދާޅުވެފަ މި އެބަ ވޭ، ސިޔާސީ ގޮތުން އެއްވެސް ކަމެއް ނޫނީ ދައުވާއެއް މި ނުކުރައްވާނެ ކަމަށް. އަޅުގަނޑަށް މާނަ ކޮށްދީފާނަންތޯ މި ސިޔާސީ ދައުވާއަކީ މި ކޮބައިތޯ؟ މި ގާނޫނުގަ ނޫނީ ގާނޫނު ދަންނަ އެއްޗެއްތޯ މީކީ ސިޔާސީ ދައުވާއަކީ؟ ގާނޫނު ދަންނަ އެއްޗެއްތޯ ސިޔާސީ ދައުވާއަކީ؟ ގުޑް ކުއެސްޗަން. ގާނޫނު ދަންނަ އެއްޗެއް ނޫން ދެއްތޯ ފުރަތަމަ ކަމަކަށް ރާއްޖޭގަ މި ކޯލިޝަންއަކީ ވެސް. އަޅުގަނޑުމެން ރާއްޖެ ކޯލިޝަންއެއް ކަމަށް ހަދައިގެން ވެރިކަން ވެސް ކުރޭ. އަޅުގަނޑަށް އެނގޭ ރައީސްގެ މާނަ. ރައީސް އެ ވިދާޅުވަނީ، ޕޮލިޓިކަލް އެކްޓިވިޓީއެއް ޕާސޭ ޕޮލިޓީޝަނަކަށް ވެ ހުރެ މި އެންގޭޖް ވެގެން އެއީ ތިމަންނާޔާ އެއީ ރައީސަކަށް މިއަދު ހުންނެވި ފަރާތަކަށް ވާތީ ތިމަންނާޔާ ސިޔާސީ ހިޔާލު އޭނަޔާ ތަފާތު ވާތީވެ ރެޓްރިބިއުޝަންއެއް ގޮތުގަ ނުވަތަ ބާރެއް ބޭނުންކޮށްގެން އޭނަ ހައްޔަރު ނުކުރާނަމޭ. އެއީ ވިދާޅުވާ އެއްޗަކީ. It's as simple as that. ދެން ގާނޫނުގެ ތެރެއަށް ތީތި ވަދެގެން ކޮށާ މަށާކަން އޮންޏާ ރާއްޖޭގެ ގާނޫނުގަ ނެތް ވަރަށް ގިނަ ލިންގޯ ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ ސިޔާސީ މައިދާނުގަ މިއުޅެނީ. ފެކްޓް. އެއްވެއުޅުމުގެ މިނިވަންކަމަކީ ވެސް އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ހުންނަ މިންވަރަކާ، ގާނޫނުގަ އޮންނަ މިންވަރަކާ، އަމަލީ ގޮތުން އެކަން އޮންނަ މިންވަރަކާ، އެކަން ޕްރެކްޓިކަލީ ކުރެވެން އޮންނަ މިންވަރާ ދިމާ ނުވެދާނެ. އެހެން ދެއްތޯ ހަމަ ވާނީ ކޮންމެއަކަސް. މިސާލަކަށް މި ފަހުން އަޅުގަނޑުމެންގެ މިތާ މިވަގުތު ނެތް އެއް ނޫހެއްގެ ބޭފުޅުންނަށް މި ދިމާވި ކަންތައް. ތިބޭފުޅުން ވިދާޅުވަނީ ނޫސްވެރިން ވީމާ ސުވާލު ކުރީމާ ހައްޔަރު ކުރީ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ އިޙްތިރާމާއެއްކޮށް. އެއީ ކޯޓުގެ ހުރުމަތް ކެނޑުމާ އަދި މާނަކުރާއިރު ތިބޭފުޅުން ކުރެއްވި ސުވާލުގެ ސަބަބުންނޭ ވިދާޅުވުމާ، that's your މި perspective, but our perspective is different. އަޅުގަނޑުމެން އެ މާނަ ކުރަނީ އެހެން ގޮތަކަށޭ. ދެ ސުވާލެއް ވެއްޖެ. އެކަމު ހަމަ އަޅުގަނޑު އަރުވާނަން ތީގެ ފޮލޯއަޕެއް ކަމަށް ބަލާފަ އިނގޭތޯ މެޑަމް. އެކަމު އެގޮތަށް ނޫންތޯ ނޫސްވެރިންނަށް ވެސް މި ދައުވާ އެ ރައީސާ ބެހޭ ގޮތުން ނޫންތޯ އެ ސުވާލު ވެސް ކުރެއްވީ އެހެމަ. ސުވާލު ކުރީމަކާ ނޫނެއް ނޫން. ގެގް އޯޑަރެއް އޮއްވާ ކޯޓުން ސިޔާސީ ކަމަކަށް. އެ ނުވާނެ ނޫންތޯ ސިޔާސީ ކަމަކަށް. ކޯޓަކުން އޯޑަރެއް ކުރީމަ އަޅުގަނޑުގެ މައްޗަށް ވެސް އޮންނާނެ، ތިބޭފުޅާގެ މައްޗަށް ވެސް ހަމަ ހިނގާނެ، ރައީސްގެ މައްޗަށް ވެސް ހިނގާނެ، ނޫސްވެރިންގެ މައްޗަށް ވެސް ހިނގާނެ. އެ ނޫންތޯ؟ ހިނގާ ކުރިއަށް ދަމާ. ތެންކް ޔޫ. އެމްއެމްޓީވީ، އަދާ. އަޅުގަނޑުގެ ވެސް އެބައިން ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ހަނގުރާމައިގެ ސަބަބުން ރާއްޖޭގެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންގެ އަދަދުވެސް މަދުވެފަ ވާއިރު، މިއީ ވަރަށް ސީރިއަސް މައްސަލައަކަށް މިވަނީ ވެފަ. ކޮބައިތޯ މިކަމުގެ ސަރުކާރުން މިހާރު ގެންގުޅުއްވާ ވިސްނުމަކީ؟ ދެން ދެވަނަ ސުވާލަކީ، އާރްޓީއައިތަކަށް ގަވާއިދުން ޖަވާބު ދިނުމުގެ މަސައްކަތްތަކެއް ކުރެވެމުންދާ ކަމަށް މީގެ ކުރިން ސަރުކާރުން ވަނީ ބުނެފަ. އާރްޓީއައިތަކަށް ޕްރޮއެކްޓިވްކޮށް ޖަވާބު ދިނުމަކީ ޔަގީނުން ވެސް މިކަމުގަ އާއްމު ބައެއް ފަރާތްތަކުގެ ކަންބޮޑުވުންތަކަށް ލިބިގެންދާނެ ހައްލަކަށް ވާނެ ކަމަށް ބެލެވޭ. ކޮބައިތޯ މިކަމުގަ މަނިކުފާނުގެ ބަހަކީ؟ ފުރަތަމަ ކުރެއްވި ސުވާލު އަޅުގަނޑު މި ގަބޫލު ކުރަނީ ފަތުރުވެރިކަމާ ގުޅޭގޮތުން އެޅުނު ފިޔަވަޅު ދެއްތޯ؟ އެއަށްވުރެން ވަރަށް ފުޅާ ދެއްތޯ ބޮޑު. ކެބިނެޓް ކޮމިޓީއަކުން އެކި ގޮތްގޮތުން ފިޔަވަޅު އެބަ އެޅޭ އިނގޭތޯ މި ހަނގުރާމަޔާ ގުޅޭގޮތުން. މި ހަމަ ތެދުފުޅެއް ތި ވިދާޅުވީ މި ހަނގުރާމަޔަކީ ސީރިއަސް މައްސަލައެއް. އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ އަބަދުވެސް ހާއްސަކޮށް ފަތުރުވެރިކަމަކީ އެކްސްޓާނަލް ޝޮކްސްއަށް ވަރަށް ގުޅިފަ އޮންނަ ކަމެއް. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ފަތުރުވެރިން މި އަންނަނީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަންނަ ވަރަށް ގިނަ ފަތުރުވެރިން ބަދުނަސީބުން ރާއްޖެއަށް މި އަންނަނީ މެދުއިރުމަތި މެދުވެރިކޮށް. މެދުއިރުމަތިން އެކަނި ރާއްޖެއަށް މި ހަނގުރާމައިގެ ކުރިން އާދޭ ދުވާލަކު 19 ފްލައިޓް. 19 ފްލައިޓް. އަޅުން ހުރި ޔޫއޭއީގަ، ޔޫއޭއީން އެކަނި 11 ފްލައިޓް ދުވާލަކު. އެހެންވީމަ ވިސްނާވަޑައިގަންނަވާ ކިހާ ފަތުރުވެރިންނެއްތޯ މެދުއިރުމަތީގެ އެކި ގައުމުތަކުގެ އެކި އެއާލައިންތައް، އެކި އެއާޕޯޓްތައް މެދުވެރިކޮށް ރާއްޖެއަށް ދުވަހުން ދުވަހަށް އަންނަނީ. ދެން މެދުއިރުމަތީގަ ކަމެއް ދިމާވެގެން، ޑިސްރަޕްޝަނެއް ދިމާވެގެން، މެދުއިރުމަތީގަ ކޮންމެސް ވަރަކަށް އެއާސްޕޭސް ކްލޯޒާސްތަކެއް ދިޔަ، ސަސްޕެންޑް ކުރި ފްލައިޓްސްތައް، ވަރަށް ގިނަ ފްލައިޓްތައް، އަގަށް އައި ބަދަލުތައް، ހާއްސަކޮށް ތެލަށް އައި އަގުގެ ބަދަލުތަކާ އެއްކޮށް ބައެއް އެއާލައިންތަކުން އެބޭފުޅުންގެ ބިޒްނަސް ޕްލޭން ރިވިއު ކުރައްވާފަ ފްލައިޓް ފްރީކުއެންސީ މަދުކުރެއްވިތަން ވެސް މިއޮތީ އައިއްސަ. މިއަދު މިއޮތީ އެއްކަލަ 19 ފްލައިޓް ފުރަތަމަ ފެށުނުއިރު ހައެއްކަ ފްލައިޓަށް މަދުވެގެން ގޮއްސަ، މަޑުމަޑު މަޑުމަޑު ނަގަމުން ނަގަމުން އައިސް މިހާރު އޮތީ 11ގަ. ކުރިއެރުމެއްތާ؟ އަދިވެސް އެދަނީ އިތުރުވަމުން. މިސާލަކަށް ދުވާލަކަށް މި އެމިރޭޓްސްގެ ތިން ފްލައިޓާ، އެތިހާދްގެ ދެ ފްލައިޓާ މިހެން އައިސް. އެކަމަކު އެ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުމެން މި ދަންނަވަމުން މި ގެންދަނީ، ހާއްސަކޮށް މިއޮތީ މި ހޫނު މޫސުން ސަމާޔަށް ރެޑީވެގެން ފްލައިޓް މޫވްމަންޓްސް އިތުރު ކޮށްދެއްވާށޭ. އެހެންވީމަ، އެ ފީޑްބެކް ރަނގަޅުވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ އިރާދަކުރެއްވިޔާ ހާލަތު އިތުރަށް ގޯސް ނުވަންޏާ އިނގޭތޯ މެދުއިރުމަތީގަ އިރާދަކުރެއްވިޔާ ދެން ގޯހެއް ނުވާނެ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އެ ކޮންމެސް ހިސާބަކުން ޕާކިސްތާނު މެދުވެރިގެން ނަމަވެސް މި ހިނގާ މަޝްވަރާތަކުގެ ތެރެއިން މިކަމެއް އެއްކޮށް ނިމިގެން ދާނެ ކަމަށް. އޭގެ ނަތީޖާޔަކަށް ވާނީ، އެނބުރި ހަމަ ކުރީގަ އޮތް ލެވަލްތަކަށް ކައިރިއަށް ނަމަވެސް އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން ގެންދާ. ތަފާސް ހިސާބުން ދަންނަވަންޏާ މަންތް ޓު މަންތް، އެއީ މިދިޔަ އަހަރާ، މިސާލަކަށް އެންމެ ރަނގަޅު އިންޑިކޭޓަރަކީ މިދިޔަ އަހަރުގެ މިދުވަސްކޮޅު ކިހާ ބަޔަކު ހޭ އައި. ޕްލަސް ދެން އެއަށް ވޭރިއަންސެއް ލާ އަޅުގަނޑުމެން މިއަހަރު އެޗީވް ކުރަން ބޭނުންވި ޓާގެޓާ ކިހާވަރެއްގެ ފަރަގެއްތޯ އެއާ އޮތީ. އެގޮތަށް ބައްލަވައިފިޔާ ގާތްގަނޑަކަށް 16% ދަށުގަ އަޅުގަނޑުމެން މިއުޅެނީ. Which is not as bad as we thought. އެބޭފުޅުން ފުރަތަމަ އުއްމީދު ކުރި އެއަށްވުރެ މާ ބޮޑުތަން ދަށްވާނެ ކަމަށް ބަލައިގެން ދިރާސާ އަޅުގަނޑުމެން ހެދި. އޭގެ ވަރަށް ބޮޑު ސަބަބެއް އިރާދަކުރެއްވީތީ ބައެއް އެހެން މާކެޓްސްތައް އަދިވެސް ސްޓޭބަލްކޮށް ރަނގަޅަށް ކުރިއަށް ދާތަން. އިންޑިއާއިން ހަމަ އަންނަ ވަރަށް ފަތުރުވެރިން އެބަ އާދޭ ރާއްޖެއިން އިރާދަކުރެއްވިޔާ. ޗައިނީޒް ނަމްބަރސް އަނެއްކާވެސް ހަމަ ވަރަށް ބޮޑަށް ޕިކަޕް ވެސް ވެއްޖެ. އެއީ ސަމާޔާ ދިމާކޮށްފަ އާއްމުކޮށް މި އަންނަ ފަތުރުވެރިން. އެހެންވީމަ، އޭގެ ގެއްލުންތަކެއް އެބަ ވޭ. އެކަމު އެ މިޓިގޭޓް ކުރުމަށްޓަކާ ރާއްޖޭގެ ސަރުކާރުން އެބަ މަސައްކަތްތަކެއް ކުރޭ. އޭގެ ތެރޭގަ މާކެޓިން މަސައްކަތްތަކެއް އެބަ ހިމެނޭ. އަޅުގަނޑު ހީވަނީ ތިބޭފުޅުން އެނގިވަޑައިގެންފަ ކަންނޭނގެ އޮންނާނެ. ވަރަށް ދުވަސްކޮށްލާ ރާއްޖޭގެ މިހާރު ޖެޓް ފިއުލްގެ އަގުވެސް އޮތީ ކުޑަކޮށް ވައްޓާލާ. އޭގެސް ބޭނުމަކީ ހަމަ އެއްކަލަ އެއާލައިންތަކަށް ވެސް އިތުރަށް ހިތްވަރެއް ދޭން ރާއްޖެއަށް އަންނާށޭ. ތިބޭފުޅުން މި އިތުރު ފްލައިޓެއް އަޅުއްވާށޭ. އަދި އެހެން ޑެސްޓިނޭޝަންތަކުގެ ބައެއް އެހެން އެއާލައިންތައް ވެސް އައުން. ދެން އުފާވެރި ހަބަރެއް ވެސް މީގެ ތެރެއިން ހިނގައްޖެ. އަޅުގަނޑުމެން ގައުމީ އެއާލައިން އޮސްޓްރޭލިއާ މި ދަތުރު ކުރަން ފެށުމަކީ، Australia itself is top 10 destination އިނގޭތޯ ރާއްޖޭގެ. އެ އޮސްޓްރޭލިއާ މީހަކު ކުރިން ރާއްޖެއަށް އަންނަންޏާ ޖެހޭނެ ވަރަށް ދުރުން ދާން ޓްރާންސިޓް ކޮށްގެން. މިހާރު އޮސްޓްރޭލިއާ މީހުންނަށް އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަންނަން މިއޮތީ ވަރަށް ބޮޑަށް މަގު ތަނަވަސްވެފަ. އެ އަޅުގަނޑުމެންގެ ޑައިރެކްޓް ފްލައިޓެއް އޮންނާތީ. ދެވަނަ ސުވާލު އަލުން އަނެއްކާ ރީކެޕް ކޮށްލަދެއްވާނަންތޯ؟ އާރްޓީއައި ދެއްތޯ؟ އާދެ، އާރްޓީއައި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު އެންމެ ފަހުން ތިބޭފުޅުންނަށް އަޅުގަނޑު ހަނދާންވަނީ ދެވަނަ ޕްރެސްގެ ތަފާސް ހިސާބެއް އެރުވިން 50 އެތައް އާރްޓީއައިއެއް އަޅުގަނޑުމެންގެ އަތުގަ އޮތޭ އެބަ އޭރު ޖަވާބު ނުދީ. އިއްޔެގެ ނިޔަލަށް އަޅުގަނޑުމެން މި ސާފުކޮށްލީ. އިރާދަކުރެއްވިޔާ މިހާރު ގާނޫނެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެހެން ގާނޫނެއްގެ ތެރެއިން ހިއްސާ ނުކުރެވޭނެ މައުލޫމާތެއް. މިސާލަކަށް ޕްރައިވަސީގެ ކަމަކާ ނޫނީ އެކަހަލަ ގޮތަކަށް ބަލަން ޖެހޭނެތާ. އަޅުގަނޑުމެން ދޭ މައުލޫމާތަކީ ދެވޭނެ މައުލޫމާތެއްތޯ ވެސް ބަލަން ޖެހޭ. އެކަހަލަ މައުލޫމާތަކާ ސީދާ ގައުމީ ސަލާމަތާ ގުޅޭ، މިސާލަކަށް އަޅުގަނޑުމެންގެ އެމްއެންޑީއެފްގެ ބަޑިގުނޑަނު ހުރީ ކޮން ކަހަލަ ހަތިޔާރެއްތޯ، ކިތަން ހަތިޔާރުތޯ އަހައިފިޔާ އަޅުގަނޑު މާފާއެއްކޮށް ދަންނަވާނެ. ކިތަންމެ އެ ބޭފުޅަކު ކޯފާވިޔަސް އަޅުގަނޑު ދަންނަވާނެ އެ މައުލޫމާތެއް ނުދެވޭނެ. އެ ހިސާބަށް ދާ މައުލޫމާތެއް ނޫން ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ އަތުގަ މިވަގުތު އޮންނާނީ ރައީސް އޮފީހުގަ ފުރަތަމަ ކަމަކަށް އޮންނާނީ ޒީރޯ މިހާރު. އިއްޔެ އަޅުގަނޑުގެ ލީގަލް ޑިޕާޓްމަންޓުގެ ބޭފުޅުންނާ އަޅުގަނޑާ އެކުގަ ތިބެގެން އަޅުގަނޑު އެއްކޮށް ހަލާސް ކުރި ކޮށް ނިމުނީ މި. ދެން ސަރުކާރުގެ އެހެން އިދާރާތަކަށް އަޅުގަނޑުމެން ހަމަ މިދަނީ ހިތްވަރުދީ އެކަންޏެއް ނޫން، ބާރުވެސް އަޅާ އަދި އެބޭފުޅުންނަށް އެއްވެސް ވަރަކަށް ޖަވާބުދާރީ ވަޑައިގަތުމުގެ އެބޭފުޅުން ކެޕޭސިޓީގެ އިޝޫއެއް އުޅެގެން ދަތިވާކަމުގަ ވަންޏާ އެކަމުގަ އެހީތެރިވެދީގެން ބާރު އަޅަމުން މިދަނީ މި ނިންމާލަދެއްވާށޭ. ދެން އެނގިވަޑައިގަންނަވާނެ މި އެ ގާނޫނުގެ އެއްބައި އެއީ އާރްޓީއައިއަކީ. އަނެއްބަޔަކީ ޕްރޮއެކްޓިވް ޑިސްކްލޯޒަރ. އިސްވެ ސަރުކާރުގެ އިދާރާތަކުން ހާމަ ކުރަން ޖެހޭ މައުލޫމާތުތަކެއް އޭގަ ހުރޭ ފާހަގަ ކުރައްވާފަ. އެ މައުލޫމާތުތައް އަޅުގަނޑުމެން ހަމަ އަނެއްކާވެސް އަޅުގަނޑުމެން އިސްނަގައިގެން ސަރުކާރުގެ ހުރިހާ ވުޒާރާތަކެއްގެ ވެބްސައިޓުން އެ މައުލޫމާތުތައް ސާފުކޮށް ވަކިން ފެންނަން ހުންނާނެ ގޮތަށް އެއީ ކޮންކޮން މައުލޫމާތުތަކެއްކަން ހަމަ މި ތާވަލް ކޮށްގެން އެ މައުލޫމާތުތައް ފެންނާނެ ގޮތަށް ހަމަޖެއްސުމުގެ އިތުރުން އެއީ އިންފޮމޭޝަން ކޮމިޝަނަރ ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވާ ފެންވަރަށް ހުރިތޯ ޔަގީން ކުރަން. އެބޭފުޅުން ލައްވާ އިންފޮމޭޝަން ކޮމިޝަނަރާ ގުޅުވައިގެން އެބޭފުޅުން ތި އޯކޭ، ތި އަދި މަދޭ، ތިޔަށްވުރެން ގިނައިން ބޭނުންވޭ، އެ ފީޑްބެކް ވެސް އަޅުގަނޑުމެން އެބަ ހޯދަން. އަޅުގަނޑުމެންގެ ނިޔަތަކީ ކޮންމެސް ހިސާބަކުން ކޮންމެސް ބޭފުޅަކު ވިދާޅުވި ކަންނޭ 75%އޭ. ނޫން، ރައީސް ބޭނުންފުޅު ވަނީ 100% އެ ކޮމްޕްލަޔަންޓް އެއްޗަކަށް ވާން. މާނަޔަކީ ޕްރޮއެކްޓިވް ޑިސްކްލޯޒާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަމޭ އިންފޮމޭޝަން ކޮމިޝަނަރާ އެކުގަ ސަރުކާރު އިދާރާތަކުގެ ޕްރޮއެކްޓިވް ޑިސްކްލޯޒާ އެބޭފުޅުންގެ އެކްސްޕެކްޓޭޝަންގެ އެ އިންނަ ވަރާ ހަމަޔަށް 100% ދެވެންދެއްކަ. އެބޭފުޅާ ގެންގުޅުއްވާ ކަންނޭ ކޮންމެ މަހަކު އެއްފަހަރު ނެރުއްވާ މި ފާޑެއްގެ މި ކައުންޓަރ މީޓަރ މިހާރު މިތައް ޕަސެންޓެއް އަދި ގަބޫލު ކުރައްވާ ގޮތުގަ މިވެނި އިދާރާއަކުން ޑިސްކްލޯޒް ކުރެއްވި. އެހެންކަމަށް ވަންޏާ އެ އިދާރާއަކުން އަޅުގަނޑުމެން މި ދަންނަވަނީ އިންފޮމޭޝަން ކޮމިޝަނަރާ އެކުގަ މަޝްވަރާ ކުރައްވައިގެން އިތުރަށް އޭތި ރަނގަޅު ކުރަމުން ކުރަމުން ގެންގޮސް އަޅުގަނޑުމެންނަށް އެ ރިޕޯޓެއް ލިބޭނެ ވަރު ކޮށްދެއްވާށޭ. އެހެންވީމަ އެކަން އެބަ ހިނގާ އިނގޭތޯ. މިއަދު އިސްމާއިލް އަބްދުލް ޣަފޫރު. ނޯ، ސުވާލެއް ނެތް ދެއްތޯ. ޕީއެސްއެމް، މަތްލޫބް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބަ. ދެން އަޅުގަނޑު ފުރަތަމަ ސުވާލަކަށް އަހާލަން ބޭނުންވަނީ ދެން މި ޑައިވްގެ މައްސަލައިގަ ވަރަށް ތަފްސީލްކޮށް ދެން ހިއްސާކޮށްލަދެއްވި ބައެއް މައުލޫމާތުތަކެއް. އަޅުގަނޑު އެކަމަކަށް ސީދާ ސުވާލުނުކޮށް އަޅުގަނޑު އަހާލަން ބޭނުންވޭ މި ރާއްޖޭގަ ދެން ރެކްރިއޭޝަނަލް ޑައިވިންއަށް ގަވާއިދުތަކެއް ހުރޭ، އެކަމުގަ ހަމަ ތަންފީޒު ކުރުމުގެ މަސައްކަތްތައް ވެސް ކަމާ ގުޅޭ އިދާރާތަކުން ކުރަމުންދޭ. ދެން ޓެކްނިކަލް ޑައިވިންއަކީ މި ރާއްޖޭގަ މިވަގުތު ސީދާ އެކަމަށް ހާއްސަ ގަވާއިދެއް ނެތްކަމުގަ ވެސް އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ އެފަދަ ކަމަކަށް އެޓެމްޕްޓް ކޮށްގެން ވަރަށް ހިތާމަވެރި ހާދިސާއެއް ހިނގައިގެން ދިޔަ ތަން. ދެން ދުނިޔޭގަ މި ވަރަށް ގިނަ ނޫސްތަކަށް މި ޚަބަރު އަރައިގެން ދިޔައިރު ހަމަ އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ކުރިއަށް އޮތްތަނުގަ ޓެކްނިކަލް ޑައިވިންއަށް ޝައުގުވެރިވާނެ ފަރާތްތައް ވެސް ހަމަ ރާއްޖެ އައުމަކީ އެކަށީގެންވާ ކަމެއް، ހަމަ އެކަމަށް ޝައުގުވެރިކަން ފާޅުކޮށް ސަރުކާރަށް ވެސް ހުށަހަޅާނެ ކަމަށް. ކޮބާތޯ މިކަމުގަ ސަރުކާރުގެ ވިސްނުމަކީ؟ މިހާރު ޓެކްނިކަލް ޑައިވިންއަށް ފުރުސަތު ހުޅުވާލުމުގެ ވިސްނުމެއް އެބައޮތްތޯ ނޫނީ އެކަމަށް ހަރުދަނާ ގަވާއިދުތަކެއް އުސޫލުތަކެއް ހެދުމުގަ މިހާރު ކުރަމުންދާ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އާދެ، މި ޓެކް ރެކް ޑައިވިން ދެއްތޯ، ގާނޫނެއް ހެދުމުގެ ވިސްނުން އެބަހުރި. ފުރަތަމަ ކަމަކަށް މި އަދި އިނގިވަޑައިނުގަންނަވާނެ ކަމެއް ކަންނޭ. އެ މަޝްވަރާ އެބަ ކުރެވޭ. ދެން އެކަން ކުރިއަށް ގެންދަން ވެސް ޖެހޭނީ އިންޑަސްޓްރީގެ ތިބޭ އަޅުމެން ރާއްޖޭގަ އެބަ ތިބި އިނގޭތޯ ހަމަ ދިވެހި ވަރަށް ކުޅަދާނަ، ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ކުރީއްސުރެން ހަރަކާތްތެރިވަމުން އަންނަ ޑައިވަރސް، ވަރަށް މޮޅެތި ޑައިވަރސް ތިބި ގައުމެއް ދެއްތޯ ރާއްޖެއަކީ. ފަތުރުވެރިކަމުގެ ތެރެއިން ނޫނަސް. އެހެންމަ ޓެކް ރެކް ޑައިވިން ގާނޫނެއް ރާއްޖެއަކު ނެތް. ޓެކް ރެކް ޑައިވިން ގާނޫނެއް ރާއްޖެއަށް އައިސިއްޔާ ތި ވިދާޅުވިހެން، މިކަހަލަ ދިރާސާތައް ހަދަން އަންނަ ފަރާތްތަކާ، ޓެކް ރެކް ޑައިވަރސްގެ ގޮތުގަ އެއީ ހަމަ ސްޕެޝަލިސްޓް ގިޔަރއާ އެއްކޮށް ވަރަށް ޚާއްޞަ ފެންވަރެއްގަ ޑައިވް ކުރުމުގެ ތަޖުރިބާތަކެއް ހުރި ބަޔަކަށް ނޫނިއްޔާ ނުކުރެވޭނެ ކަމަކަށް ވާތީވެ، ވަރަށް ހަރުދަނާ ގަވާއިދުތަކެއް ވެސް އޭގެ ތެރެއިން ހެދިގެން، ރެގިއުލޭޓް ކުރެވިގެން ކުރިޔަށް ގެންދެވޭނެ އެކަމަކު އިންޑަސްޓްރީއެއް. އެހެންވީމަ، ޓެކްރެކް ޑައިވިންގެ ގާނޫނެއް ހެދުމާ މެދު އިނީޝަލް ފުރަތަމަ ޑިސްކަޝަން އެބަ ހިނގާ. އޭގެ ތެރެއިން އިރާދަކުރެއްވިޔާ މިދެންނެވިހެން ސްޓޭކްހޯލްޑަ ކޮންސަލްޓޭޝަންތަކެއްގެ ތެރެއިން ގޮސް، އަޅުމެންގެ ރާއްޖޭގަ ޓެކްރެކް ޑައިވިން ގާނޫނެއް ވުޖޫދެއް އައިސް، އޭގެ ތެރެއިން ގަވާއިދުތަކެއް ހެދޭނެ ދުވަހެއް މާ ލަހެއް ނުވާނެ ކަމަށް މި ބަލަނީ އިރާދަކުރެއްވިޔާ. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މި ދާދިފަހުން އަޅުމެންނަށް މި ތައިލެންޑްގެ ވިސާ އެކްސެމްޕްޝަނަށް މި އައި ބަދަލުގަ ރާއްޖެ މި ހިމެނެނީ ދެން ތިން ގައުމެއްގެ ތެރޭގަ މި 15 ދުވަސް ލިބިގެން ދިޔަ ގައުމުތަކުގެ ތެރޭގަ. ސަރުކާރުން މިކަމާމެދު މިހާރު ކުރަމުންދާ މަސައްކަތަކީ ކޮބާތޯ؟ މި ދުވަސްތައް އިތުރުކުރުމަށް އެއްވެސް ވަރަކަށް މަސައްކަތް އެބަ ކުރެވިގެން ދޭތޯ؟ ސަރުކާރުގަ ހަމަ ފޮރިން މިނިސްޓްރީއާ ދިޔަވުރެ މަތިން ވެސް އެބަ މަޝްވަރާ ކުރާ. އެ މިހާރު 15 ދުވަސް ލިބެނީ އަނެއްކާ އަޅުގަނޑުމެންގެ ދިވެހިންނަކީ ވަރަށް މަޤްބޫލުކަމާއެކު ތައިލެންޑަށް ޒިޔާރަތްކުރާ ބޭފުޅުން. އަދި އޭގެ ތެރޭގަ ދެން އަޅުގަނޑުމެން މި ދަންނަވަނީ އެއްކަމަކަށް 15 ދުވަހެއް ނުފުދޭ. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ދިވެހިން ހަމަ ދަތުރުކުރާ ފްރީކުއެންސީ އެބޭފުޅުންނާ ހިއްސާ ކުރުމުގެ އިތުރުން، އަޅުގަނޑުމެން ހަމަ ވަރަށް ޔަގީން ކުރާ. ހަގީގަތުގަ ތިކަހަލަ މަސައްކަތެއް އެބަ ކުރަން އިނގޭތޯ ދެ ގައުމެއްގެ އެއްފަހަރާ. ތައިލެންޑުގަ މި އާ ބަދަލަކީ 15 ދުވަސް. ސްރީލަންކާގަ މިހާރު އީޓީއޭއެއް ހަދަން މި ޖެހެނީ. ބަޓް ދެޓްސް އެއްގޮތަކުން ފައިން. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ކުރީ ބައިކަލަ ކުރިން ރާއްޖޭގަ މި ހަދަން ޖެހޭ އެއްޗެއް ފިލްކޮށްލާ މަތިންދާބޯޓަށް އެރީމަ ފުދޭ. އެކަމަ އެވެސް އަޅުގަނޑުމެން މި ބަލަނީ ސްރީލަންކާ ސަރުކާރާ މަޝްވަރާކޮށްގެން، އެއަށްވުރެން ލުއި ގޮތްތަކެއް ހެދޭތޯ. އެހެންވީމަ އެބަ ކޮންސަލްޓް ކުރަން އިނގޭތޯ ތައި ސަރުކާރަށް. ތެންކް ޔޫ. ލައިޝާ، ރާއްޖެ ޓީވީ. މި އަޅުގަނޑުގެ ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާ މި މަހުދީ ނިޔާވި ހާދިސާ ގުޅޭ ސުވާލު. ދެން އޭގެ ކުރިން ދުވަހު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ސަރަހައްދަށް ވަޑައިންނެވި އިރުގަ އެ ތަނުގަ ތިއްބެވި ސިފައިންގެ އިސް ބޭބޭފުޅުން ވެސް އެބަވޭ އެ އޮޕަރޭޝަންގެ އަދާ ހަމަ މައުލޫމާތު ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާފަ. ދެން ގަބޫލުކުރެވެނީ ހަމަ ސިފައިންގެ ކެޕޭސިޓީއާ ކުރެވެމުންދާ މަސައްކަތުގެ އަދާ ހަމަ ހުރިހާ މައުލޫމާތެއް ހިއްސާ ކުރެވިގެން ދާނެ ކަމަށް. އެހެންކަމުން ކީއްވެގެންތޯ ރައީސުލްޖުމްހޫރިއްޔާ ސިފައިންނަށް އަމުރު ނުކުރެއްވީ؟ އެ ގާބިލުކަން ނެތި އޮޕަރޭޝަން އެގޮތަށް ކުރިއަށް ނުގެންދަވަން ރައީސުލްޖުމްހޫރިއްޔާ އަމުރު ނުކުރެއްވީ ކީއްވެގެންތޯއޭ ސިފައިންނަށް؟ އާދެ. އަޅުގަނޑު ރައީސް އަރިހުގަ އެ ދުވަހު ދިޔައިން އިނގޭތޯ. މި ރައީސުލްޖުމްހޫރިއްޔާ ތެދުފުޅެއް އޭރު އެއް ޑައިވް ކުރެވި ނިމިގެން، އެބޭފުޅުން އެ ޑައިވްގެ މައުލޫމާތު ދެއްވި. އެ ޑައިވްގަ ދެވުނު ހިސާބަށް އެބޭފުޅުން އޭރުވެސް ހަމަ ފަހުން މި އިނގުނީ އެއީ ރަނގަޅުކަން. އެބޭފުޅުންގެ އެސަމްޕްޝަނަކީ އެއަށްވުރެން އެތެރޭގަ ކޭވްގަ އެ ހަތަރު މީހުން ތިބި ކަމަށް، މި ހަށިގަނޑު އޮންނާނެ ކަމަށް ލަފާކުރައްވާ ކަމަށް. އަދި އިއްތިފާގުން ރައީސަށް މައުލޫމާތު އަރުވަން ހުންނެވި އެއްބޭފުޅަކީ މަހުދީ. ދެން އެ މަޝްވަރާގެ ތެރެއިން ރައީސް އަރިހުގަ ތިއްބެވި ތިން ވަޒީރުންނަށް ދެން އަޅުގަނޑު ހުރީ. ވަޒީރުން އަރިހުގަ އެއްސެވި މި އިތުރު އެއްވެސް ކަހަލަ ސަޕޯޓެއް ބޭނުންވާނެ. އިތުރު އެއްވެސް ކަހަލަ ސަޕޯޓެއް ބޭނުންހޭ. އެހިސާބުން މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ވިދާޅުވި، މި އިޓަލީ ސަރުކާރު ތައްޔާރަށޭ ތިބީ. މި އަޅުގަނޑުމެން ޓެކްނިކަލް ސަޕޯޓެއް ބޭނުންވާކަމުގަ ވަންޏާ އެ ސަޕޯޓެއް ދޭ. އެމްއެންޑީއެފް ބޭފުޅުން އެކަމަށް އާބަސް ވިދާޅުވި. ވިދާޅުވީމާ، އިޓަލީ ސަރުކާރަށް އެ ތަނުން މާލެ ނައިސް އަޅުގަނޑުމެން އިޓަލީގެ އޭރު ހަނދުމަފުޅު ނަގާނެ ސަފީރު ހުންނެވި ރާއްޖޭގެ. އިޓަލީ ސަފީރު ހުންނެވި މާލޭގެ އޭރުގަ. އިޓަލީ ސަފީރަށް ދަންނަވައިގެން އެބޭފުޅުންނަށް އަޅުގަނޑުމެން ދެންނެވީ ޓެކްނިކަލް އެސިސްޓެންސް މި ކޮންމެސް ބޭފުޅަކު މި ވަގުތު ހަމަ ދަންނަވާލާނެ. އިނގޭތޯ މި މުހިއްމު ވާހަކައެއް މި ނުބައި މައުލޫމާތެއް ޝެއާ ކުރި އިނގޭތޯ މި އަޅުގަނޑުގެ ނަން ގަނެފަ މި ސޯޝަލް މީޑިއާ ބޭފުޅަކު ވިދާޅުވި އަޅުގަނޑު ބީބީސީގަ ބުންޏޭ ނޫނީ އަޅުގަނޑު ބީބީސީގެ ޕްރެޒެންޓަރ ބުންޏޭ މުންދު ބުންޏޭ، އިޓަލީ ސަރުކާރުން އިކުއިޕްމަންޓް ދެނީއޭ އެމްއެންޑީއެފަށް. އެހެންނެއް ނޫސް ބުނަން އަޅުގަނޑު 300އާ ގާތްކުރާ އިންޓަވިއު ދިނިން ތިން ދުވަސް ތެރޭގަ ތީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނާ ވެސް ބައްދަލުވި، ބޭރަށް ވެސް ވަރަށް ބައިވަރު ދިނިން ނުބުނަން. ޓެކްނިކަލް އެސިސްޓެންސް ދެއްވާނަމޭ ވިދާޅުވި. އެ ޓެކްނިކަލް އެސިސްޓެންސް ފެންނުންތޯ އޮތީ ޑާންގެ ބޭފުޅުން ދެއްތޯ؟ އެހެން އިޓަލީ ސަރުކާރުން ދެން ޑާން ޑެޕިއުޓް ކުރީ. އެހެން އެއްވެސް ހާލެއްގަ އެބޭފުޅުންގެ ކެޕޭސިޓީ ދަށްވެގެން އެބޭފުޅުންނަށް ނުވާނެވަރު ކަމެއް މި މަތިކުރުވާ ކަހަލަ އެއްވެސް ވާހަކައެއް ނުދެކެވޭ. އަޅުގަނޑު ހުރިން ކައިރީގަ އަޑު ޖެހޭ ހިސާބަކަށް. އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑު ސުވާލު ކޮށްލީ، ރައީސުލްޖުމްހޫރިއްޔާއާ އެ ކެޕޭސިޓީއާ އެކަންކަމުގެ މައުލޫމާތު އެރުވިގެން ދިޔަ އިރުގައި ސިފައިންގެ އިސް ބޭފުޅުން ވެސް ވިދާޅުވެފަ އެބަވޭ، ހަމަ ސިފައިން ރިސްކަކަށް ލައިގެންނޭ މިވަގުތު މި މަސައްކަތް ކުރަނީ. އެ ގާބިލުކަމެއް ނެތޭ. އެހެން ވެއްޖެޔާ ރައީސް ކީއްވެތޯއޭ ނޭނގެވީ އެކަން އެގޮތަށް އެ އޮޕަރޭޝަން ކުރިއަށް ނުގެންދަވަން. ތި ވިދާޅުވިހެން އެތަނުގަ ޚާރިޖީ ވަޒީރު ވެސް ހުންނެވި. މި އެހެންކަމުން އެ ތި މަޝްވަރާތަކުގެ ވާހަކަ އޭރު ދެކެވިފަ އޮތް އިރުގަ ކީއްވެތޯއޭ ރައީސުލްޖުމްހޫރިއްޔާ ނޭނގެވީ އެ ވަގުތުން ވަގުތަށް ހުއްޓާލަން އެކަން އެ ރައީސުލްޖުމްހޫރިއްޔާ ކޮމާންޑަރ އިން ޗީފް ކަމަށް ވާއިރުގަ ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ކަމަށް ވާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކީއްވެތޯއޭ އެގޮތަށް ނޭނގެވީ؟ ގާބިލުކަމެއް ނެތޭ ވިދާޅެއް ނުވޭ އެންމެ ފަހަރަކުވެސް. އަޅުގަނޑު އަޑުއަހަން ހުރީ. ވިދާޅުވެފަ އޮތީ ސިފައިން ރިސްކަކަށް ލައިގެންނޭ މިވަގުތު މި މަސައްކަތް ގާބިލުކަން ކުރަނީ. ނެތެކޭ ވިދާޅެއް ނުވޭ ސިފައިން އެއީ. އާދެ، އެކަށީގެންވާ ވަސީލަތަކާ ވިދާޅެއް ނުވޭ. މި ދައުލަތުގެ މީޑިއާގެ ޕްރޮގްރާމްގަ ވިދާޅުވެފަ އޮތީ ސިފައިން ރިސްކަކަށް ލައިގެންނޭ މިވަގުތު މި މަސައްކަތް ކުރަނީ. ޓެކްނިކަލް ޑައިވިންއަށް މިވަގުތުގަ އެ ގާބިލުކަން ނެތްކަމުގެ ތަފްސީލްތައް ހިއްސާ ކުރެއްވި އެ ދައުލަތުގެ މީޑިއާގެ ޕްރޮގްރާމްގަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ އެދުވަހު އެ ބޭއްވެވި، އެތަނަށް ވަޑައިގެންނެވި އިރުގަ އެތަނުގަ ތިބި ސިފައިންގެ އިސްވެރިން ވެސް އެ އަދާ ހަމަ މައުލޫމާތު ހިއްސާ ކުރެއްވި ކަމަށް ރައީސް އޮފީހުން އަދާ ހަމަ މައުލޫމާތު ހިއްސާ ކުރެއްވި. އެކަމަކު ކެޕޭސިޓީއެއް ނެތޭ، އިކުއިޕްމަންޓް ނެތެކޭ ވިދާޅެއް ނުވޭ. އަޅުގަނޑު ކައިރި ތި އައްސަވަނީ. އެމްއެންޑީއެފް ކުރިން އައްސަވާ. ކަމް އޮން. އެއީ ކީއްވެ؟ އަޅުގަނޑު ދުވަހަކުވެސް ފީނި މީހެއް ނޫނޭ. ބަދުނަސީބު. ވަރަށް ކުރާހިތްވާ ކަމެއް. ކީކޭތޯ؟ Come on, be serious. Ask MNDF. އަޅުގަނޑަކަށް ޓެކްނިކަލް ސުވާލެއްގެ ޖަވާބެއް ނޭރުވޭނެއެއްނު. މަޑުކުރާ، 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 މަޑުކުރާ. އުސޫލެއްގެ ތެރެއިން ގެންދަވާ. އެއީ އެމްއެންޑީއެފްގެ އުސޫލު ތެރެއިން އެބޭފުޅުން ޖަވާބުދާރީ ވެވަޑައިގަންނަވާނެ މިންވަރަކަށް ޖަވާބުދާރީ ވެވަޑައިގަންނަވާނީ ދެއްތޯ؟ މި ތި ވިދާޅުވި ޕްރޮގްރާމްގަ ދެކޭ ވާހަކައިގަ އޮތީ އެއްޗެއް މިހާރު އަޅުގަނޑަށް ދެއްވާނެތޭ ސިކުންތު. ކުރިދުވަސް އަޅުގަނޑު ތިބޭފުޅާ މިހިން މެދުތެރޭ މައުލޫމާތު އިތުރު ކުރީމަ ބައެއް ބޭފުޅުން ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގަންނަވާނެ. އަނެއް ތި ވިދާޅުވި ޕްރޮގްރާމް އެމްއެންޑީއެފުން ދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީމަ އަޅުގަނޑު މި ޖަވާބު އަރުވަނީ. ރައީސާ ބައްދަލުކުރި އެދުވަހު ހަވީރު އެރޭ ފަހުން ރޭގަނޑު އެބޭފުޅުން ވާހަކަ ދެއްކެވި. ރައީސުލްޖުމްހޫރިއްޔާ ހާޒިރުގަ ހުންނެވިއިރު އަޅުގަނޑު ކައިރީގަ ހުރީމޭ. ރައީސުލްޖުމްހޫރިއްޔާއާ އެބޭފުޅުން ދެއްކެވި ވާހަކަ އަޑުއެހީމޭ. ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ޖަވާބު އަޅުގަނޑު އަޑުއެހީމޭ. ތި ވިދާޅުވި ކަހަލަ އެއްވެސް ވާހަކައެއް ވިދާޅެއް ނުވޭ. އަދާ ހަމަ މައުލޫމާތު ދެއްވީ ސީދާ އެ ފުރަތަމަ އެ ދުވަހުގެ ޑައިވްގަ ކަންތައްތައް ހިނގާ ދިޔަ ގޮތުގެ މައުލޫމާތު. ކެޕޭސިޓީގެ ވާހަކައެއް، އެޑިޝަނަލް ރިސްކެއް ނަގައޭ، ތިމަންނާމެންނަށް އެބަ ކަމެއް ބޭނުންވޭ ވިދާޅެއް ނުވޭ. ވިދާޅުވީނަމަ ހަމަ ހެޕިލީ އެކަން އޮބްވިއަސްލީ ސަރުކާރުން ފެސިލިޓޭޓް ވެސް ކޮށްދޭނެ. ތި ފާހަގަކުރެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ އެ ސަރަހައްދަށް ވަޑައިގެން އެ ދެއްވި މައުލޫމާތުގަ ސިފައިން ހިއްސާ ނުކުރޭތޯ، އެ ސިފައިންގެ ގާބިލުކަން ނެތްކަމުގެ ވާހަކަ. ވިދާޅެއް ނުވޭ. އާދެ، ދެން، 100%. ދެންމެ މުންދު ފާހަގަކުރެއްވި ހަމަ މުޒައްޔަން އޭރު ސުވާލު ކޮށްލީމަ ކޮމާންޑަރ އިން ޗީފް ރައީސުލްޖުމްހޫރިއްޔާ އަމުރެއް ނުކުރައްވާނެ އެހެން ވިދާޅުވީ ކީއްވެގެންތޯ އަޅުގަނޑު ސާފުކޮށްލަން. އެއީ އޮޕަރޭޝަނަލް ކަންކަމަކަށް ކޮމާންޑަރ އިން ޗީފް އަނެއް ނުކުރައްވާނެ. ތިބޭފުޅުން މިޝަންއެއްގެ ތެރޭގަ ވަޑައިގެން ކަންކަން ކުރައްވާއިރު، މިތާ މިވެނި މީހަކު ހުއްޓިފަ، މިވެނި މީހަކު މިވެނި އާލާތެއް ބޭނުންކޮށްގެން މިވެނި ކަމެއް ކުރާށޭ. It's not the right thing to do operational. ސިފައިންގެ ގާނޫނުގަ ނުވަވަނަ މާއްދާގަ ސާފުކޮށް ބަޔާންކޮށްފަ އޮވޭ، ކޮންމެ ހިނދެއްގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަކިވަކި ސިފައިންނަށްވެސް، ސިފައިންގެ ބަޔަކަށްވެސް، މުޅި ސިފައިންގެ ހިދުމަތަށްވެސް ސީދާ އަމުރުކުރުމުގެ ބާރު އޮންނާނެ. ރާގަ ނުވަވަނަ މާއްދާގެ ރާގަ އޮވޭ، މި މިނިސްޓަރަށް ލިބިގެންވާ ބާރު، ޗީފް އޮފް ޑިފެންސަށް ލިބިގެންވާ ބާރު ނުވަތަ މި ކޮމާންޑަރަކަށް ލިބިގެންވާ ބާރުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ނަންގަވާ ކޮންމެ ހިނދެއްގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެ އަމުރުފުޅުތައް ކުރެއްވޭނެ. ރައީސް އެހެންވީމަ މުއިއްޒު އެހެން އެކަން ކުރެއްވިޔަސް، ކުރެއްވުނަސް ނުކުރައްވާނެ. އެހެން އެކަން ކުރެއްވި ބޭފުޅަކު އަޅުގަނޑުމެންނަށް ފެނުނެއް ނޫން. މިހާރު ދެން އެއްކަލަ ވާހަކަ ބުނަންށޭ މިޖެހެނީ. ރައީސް ނަޝީދު އެއްދުވަހު އަޅުގަނޑުމެން ދުށިން މި ރިޕަބްލިކް ސްކޮއާގަ ހުންނަވައިގެން އަމުރު ކުރެއްވީމަ، ކަން ވީގޮތް އަޅުގަނޑުމެންނަށް އިނގޭ. އެހެންމަ ގާނޫނުގަ އަދި ވަކިވަކި ސިފައިންނަށް އަމުރު ކުރެވޭނޭ ލިޔުއްވާފަ އޮތަސް، ވަކިވަކި ސިފައިންނަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އަމުރެއް ނުކުރައްވާނެ. އަދި ކޮމާންޑަރ އިން ޗީފްގެ ހައިސިއްޔަތުން އެމަނިކުފާނު އަދާކުރައްވާ ޒިންމާއަކީ ސިފައިންގެ، ފުރަތަމަ ކަމަކަށް ސިފައިން އަންނަނީ މިނިސްޓަރެއްގެ ދަށަށް ތި ވިދާޅުވިހެން. އެހެންކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ވަސީލަތާ ގުޅޭ ކަމެއް ވިޔަސް އެހެން ކަމެއް ވިޔަސް މިނިސްޓަރ މެދުވެރިކޮށް އަންނާނެ. ހިންގަވާ އެހެން ބޭފުޅަކަށް ފުރުސަތު އަރުވަމާ. އަދި އެއް ސުވާލު މި އަދިވެސް އެބަ. މި މުންދު ދެންމެ ފާހަގަކުރެއްވި މި އެ ބޮޑީ އެ ޗެމްބަރުގެ ކިހާ ހިސާބަކުން ކަމެއް މުޅިއަކުން ސާފެއް ނޫނޭ. އެ ކަމުގަ އަދި ދެން ތަހުގީގު ވެސް މިހާރު ހިނގަމުން ދަނީ. އެހެންނަމަވެސް މުންދު ވިދާޅުވެފަ އެބަވޭ ހަމަ ބަޑީ ޑައިވަރާ މަހުދީ ވަކިވެފަ ވަނީ މައްޗަށް އެރި ހިސާބުންނޭ. އެއީ ފުރަތަމަ ދުވަހު އެބޭފުޅުން ދެއްވި މައުލޫމާތު. އެ ކީއްވެގެންތޯ އެވަރުގެ ބޮޑު ތަފާތެއް މި ސީދާ ވިދާޅުވެފަ އޮތީ ހަމަ މި އެންމެ މައްޗަށް އެރި ހިސާބުންނޭ ބަޑީ ޑައިވަރާ ވަކިވެފަ ވަނީ މަހުދީ. އެހެން ވެއްޖެޔާ. މައްޗަށް އެރިއިރު. އާދެ، އެހެންވެއްޖެ އެހާ ބޮޑު ފުށުއެރުމެއް މީގަ މިއައީ ކީއްވެގެންތޯ؟ މުންދު އޭރު އެހެން ވިދާޅުވީ އެންމެ ރަނގަޅަށް ކަށަވަރު ނުކޮށްތޯ އެ މައުލޫމާތުތައް؟ މައުލޫމާތު ލިބޭ މިންވަރަކުން މައުލޫމާތު އެރުވޭނެ. އަނެއްކާ މައުލޫމާތު ބަދަލު އަންނައިރު އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ދެންމެ އަޅުގަނޑަށް ލިބުނު މައުލޫމާތަކީ މިއޭ. އެކަމް އެހާ ބޮޑު ފުށުއެރުމެއް އެރީ މިހާރު މި އަޅުމެން މި ސިފައިންގެ ބޭކަލަކު ނިޔާވެގެން ދެން ވަރަށް ބޮޑު ސުވާލު މާކެއްގަ އެދުވަހު އޮތީ. ވަރަށް ސާފުނުވާ ކަންތައްތަކެއް އޮތްއިރު މުންދު ބީބީސީއަށް ވެސް ދެއްވި އިންޓަވިއު ފަހުގަ އެގޮތަށް ވިދާޅުވެފަ އޮތީ. އެހެންވީމަ އެއީ އެރޭ ގާތްގަނޑަކަށް އަޅުގަނޑު ދިން އަން އިންޓަވިއު. އާދެ، އެންމެ ފުރަތަމަ ދެއްވި އިންޓަވިއު އެއަށް ފަހުގަ ހަމަ އެ ރޭގަ އެ ހާދިސާ ހިނގި ދުވަހުގެ ރޭގަ މުންދު ވިދާޅުވި. އަޅުގަނޑު އަބަދުވެސް ތަރުޖަމާނެއްގެ ހައިސިއްޔަތުން މައުލޫމާތު އެރުވޭނީ އެކަމުގެ ތެރޭގަ ހިމެނޭ ބޭފުޅުން ދެއްވާ މައުލޫމާތު. އެ މައުލޫމާތު އަޕްޑޭޓް ވީމާ ހަމަ މައުލޫމާތު އަޕްޑޭޓް ވެސް ކޮށްފަ ހަމަ އަޕްޑޭޓާ އެއްކޮށް އަރުވަން ހުރިހާ ބޭފުޅުން. މިހާރު ޖަވާބު ލިބިވަޑައިގެންފިތޯ؟ މިހާރު އެހެންމަ މުންދު ލިބިވަޑައިގެންފިތޯ ޖަވާބު؟ ނުލިބޭ. އާދެ. މުންދު ތި ވިދާޅުވަނީ އެހެންވީމަ އެރޭ މުންދު އެ ވިދާޅުވި މައުލޫމާތު ލިބުނު މައުލޫމާތު. ދޮގު މައުލޫމާތެއްތޯ؟ އެހެންވެއްޖެ އެކަން ބައްލަވާނަންތޯ؟ އެ ބަލާނެ އެބޭފުޅުންނަށް. ތަހުގީގެއް އެބަ ހިނގޭ. އެދުވަހު މުންދުއާ ސުވާލު ކޮށްލީމަ މުންދު ވިދާޅުވީ، އެންމެ މައްޗަށް އެރި ހިސާބުންނޭ މަހުދީ ބަޑީ ޑައިވާ އެއީ އަޅުގަނޑަށް ލިބުނު މައުލޫމާތެއް. ދެން ނަމަވެސް މިހާރު އެކަން ހިނގީ އެހެން ނޫންކަން އެ ބޮޑެތި ފުށުއެރުންތަކެއް އެހެން ނޫންކަން އިނގޭނީ އެބޭފުޅުން ތަހުގީގު ކުރައްވާ ނިންމެވީމޭ. އާދެ، އިތުބާރު ހުރި މަސްދަރުތަކުން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ކަށަވަރު ކޮށްދީފައި އަޅުގަނޑު ވެސް އިތުބާރު ހުރި މަސްދަރެއް ކަމަށް ބައްލަވާ. ދެންމެ ހަމަ އޭރު ލިބުނު މައުލޫމާތޭ އެއީ. އެހެންވީމަ މިހާރު ދެންމެ ތި ފާހަގަކުރެއްވީ އޭރު ލިބުނު މައުލޫމާތޭ. އެހެންވެއްޖާ މިހާރު އެ މައުލޫމާތު އެހެން ނޫންކަން ނުވަތަ އެހެން ހިނގާފިނަމަ އެކަން ބައްލަވާނަންތޯއޭ މުންދު؟ އެ ކިހިނެއްތޯ އެވަރުގެ ބޮޑު ފުށުއެރުމެއް ތަފާތެއް އެ އައީ އެކަމުގަ؟ އެވަރުގެ ބޮޑު މި މިންވަރުން ވިދާޅުނުވޭ. ފުށުއެރުމެއް ކުޑަކޮށް އޮތަސް އަޅުގަނޑު އޮޅުން ފިލުވާނެ. އެ އަޅުގަނޑުގެ ޒިންމާ. ދެން އަޅުގަނޑު ބިކޮޒް އަޅުގަނޑު ޖަވާބު ދޭނީ. އަޅުގަނޑު ފުރަތަމަ ސުވާލު މި ކޮށްލީ. އަދިވެސް ފުރަތަމަ ސުވާލުތޯ؟ އެހެންވީމަ ދެވަނަ ސުވާލަށް ދެވަނަ ސުވާލަކީ މި ޑަބްލިއުޑީސީއާ ކައުންސިލްތައް، މި ޑަބްލިއުޑީސީގެ ރައީސުންގެ މި މުސާރައަށް އައި ބަދަލު ގާތްގަނޑަކަށް ތިން ފަހަރަކަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް އެބަވޭ. މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ މިހާ ގިނަ ބަދަލުތައް އައިސް މިވަނީ، ނޭޝަނަލް ޕޭ ކޮމިޝަނުން އެކަށީގެންވާ ގޮތެއްގަ މި ކުރަންޖެހޭ މަޝްވަރާތައް ސަރުކާރުން ނުކުރަނީތޯއޭ، ހަރުދަނާ ސިޔާސަތެއް ނެތީތޯއޭ، ކުއްލި ކުއްލިއަށް މިވަރުގެ ބަދަލުތައް މި ގެންނަވަނީ؟ އާދެ، ޕޭ ކޮމިޝަނުން އަޅުގަނޑަށް ހީވަނީ ހުށަހެޅުއްވުމަށް ޕަބްލިކް ފީޑްބެކް ލިބުނީ އެހާ ރަނގަޅަކަށް ނޫން. އެންމެ ފުރަތަމަ ހުށަހެޅުއްވި އަދަދުތަކަށް. އެއީ އަޅުގަނޑުމެން ރިއާޔަތް ކުރަންޖެހޭ ކަމެއް. ރައީސް ފެށުނީއްސުރެ ވިދާޅުވޭ، ޕަބްލިކް ފީޑްބެކަށް ބައްލަވައިގެންނޭ ކޮންމެކަމެއް ކުރައްވާނެ. އެހެން ރައްޔިތުންގެ ޝުއޫރުތަކެއް އަދި ރަނގަޅުވިޔަސް ގޯސްވިޔަސް އެއީ ރަނގަޅަށް މައުލޫމާތު ލިބިގެން ނުވިޔަސް، އެކަމާ އައިސް އަޅުގަނޑުމެން ޖެހޭނެ ފިޔަވަޅުތަކެއް އަޅަން. އަސްލުގަ މީގަ ބައެއް ބޭފުޅުން އޮޅިވަޑައިގަންނަވާ ކަމެއް ވެސް އުޅޭ. އެ ދެން ހަމަ މި ދަންނަވާލާނަން. އެއީ އަޅުގަނޑު ހީވަނީ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރަކު ހުށައެޅުއްވި ޖުމްލަ ގޮތެއްގަ އެކަމާ ގުޅޭ ހުށައެޅުމެއް އެބައޮތް. އެއީ ޕޭ ކޮމިޝަނުން ހުށައެޅުއްވި ޑަބްލިއުޑީސީ ތި ވިދާޅުވިހެން ދެއްތޯ؟ އެކަމަކު މަޖިލީހުގެ މެމްބަރަކު އެބައޮތް މި ރައީސުންނަށް ލިބިވަޑައިގަންނަވާ އިނާޔަތްތަކާ ނާއިބު ރައީސުންނަށް ލިބިވަޑައިގަންނަވާ އިނާޔަތްތަކުގެ ރިވިޝަންއަކަށް. އެ ދޭތި އައީ އަޅުގަނޑު ދެން އިއްތިފާގަކަށް ބަލަމާ ހިނގާ އެއް ދުވަހަކު ކަންނޭނގެ. އައިމާ ވަރަށް ގިނަ ބަޔަކަށް ހީވީ މި އެކައްޗެއްގެ އެއް ޕެކޭޖެއްގެ ތެރެއިން އަންނަ އެއްޗެކޭ. މަޖިލީހުގަ އަދި އެއީ ހުށައެޅުއްވުމެއް ދެއްތޯ؟ އެހެންނަމަ ސީދާ ޕޭ ކޮމިޝަނުން ޑަބްލިއުޑީސީގެ މެމްބަރުންނަށް ރައީސް ވެސް ހަމަ ފާހަގަ ކުރެއްވި ކުރިން ކަމެއް އެއީ. އެއީ ގިނަ ބޭފުޅުން އެނގިވަޑައި ނުގަންނަވާ ކަމަކަށް ވެދާނެ. ކުރިން ޑަބްލިއުޑީސީ މެމްބަރުންނަކީ ޕާޓް ޓައިމް މެމްބަރުން. މިހާރު އެ ހަމަ ފުލް ޓައިމް އެ މަސައްކަތުގަ ތިއްބަވާ ގޮތަށް އެ ވިސްނުމުގަ އިންތިޚާބު ވަޑައިގެންފައި ތިއްބެވި ބޭފުޅުން. ހިނގާ. ދެން އަދި ދެ ބޭފުޅުން، ތިން ބޭފުޅުން އެބަ ތިއްބެވި. އެހެން އަވަސްކޮށްލިއްޔާ ވާނެ އިނގޭތޯ. އެހެން ބޭފުޅުންނަށް ފުރުސަތު އަރުވަން ވާނެ. ވިރާސީ ޝާބިން. ސަލާމް. ޝާބިން ވިރާސީ އިނގޭތޯ. މި މުންދު ދެންމެ މި ވިދާޅުވެއްޖެ އެމްއެންޑީއެފުންނޭ މައުލޫމާތު ދޭނީ. އަޅުގަނޑުމެންނަށް ކޭސްއާ ބެހޭ ގޮތުން އެމްއެންޑީއެފް އަޅުގަނޑުމެން ކައިރި ވިދާޅުވި ރައީސް އޮފީހުންނޭ މައުލޫމާތު ދޭނީ. އެމްއެންޑީއެފް ގުރޫޕުގަ އަޅުގަނޑުމެން ވެސް ރިޕްލޭއެއް ނުކުރޭ. ވަރަށް ގިނަ ބޭފުޅުންނަށް ދަންނަވާލިން ޝާބިން. ޖުމްލަ މައުލޫމާތު އޮފް ދަ ކޭސް އަޅުގަނޑަކަށް ނޭނގޭނެ. އެކަމަކު އަޅުގަނޑަށް އިނގޭނެ މުޅި ސީކުއެންސް ދިޔަ ގޮތް. އެ އަޅުގަނޑު ތަރުޖަމާނަށް ކުރީމަ. އެހެން އަޅުގަނޑު ހާލާނެ. ދެން އަޅުގަނޑު ޕޮލިސް ގުރޫޕުގަ އެ މަރު ތަހުގީގު ކުރޭތޯ މި ސުވާލު ކުރީމަ ދެ ދުވަސް ފަހުން ޖަވާބު ދިން ތަހުގީގު ކުރަމޭ. މިހާރު ކޯޗެއް ކުރަމޭތޯ؟ ސޮރީ. ޕޮލިހުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދިނޭ މަރު ތަހުގީގު އެބަ ކުރަމޭ ދެ ދުވަސް ފަހުން. ދެން މި، ޕޮލިހުން އެބަ ކުރޭ އިނގޭތޯ ދެ ތަހުގީގު. Just so everybody knows. އޭގެ މާނައަކީ އެއްކަލަ މި ހިނގާދިޔަ ކޭސްއަކީ އެއް ތަހުގީގެއް، މަހްދީ ނިޔާވުން އަދި ވަކި. ދެން އަޅުގަނޑު އަހާލަން ބޭނުން ވަނީ މި މުންދުއަށް އިނގޭ މިންވަރަކަށް އަޅުގަނޑުމެން ނޫސްވެރިންނަށް ކިޔާދެވިދާނެތޯ މިހާރު މަހުދީ އެ ޑައިވް ފޭބިއިރު މަހުދީގެ މެޑިކަލް ހިސްޓްރީ އެއްވެސް ވަރަކަށް ބެލިތޯ، މަހުދީ ފޭބީ އެއް ފުޅި އަޅައިންތޯ، ދެ ފުޅި އަޅައިންތޯ، މަހުދީ ކޭވް ތެރެއަށް ވަންއިރު މަހުދީގެ ބަޑީ ޑައިވާ ކޮބާތޯ، މަހުދީއާއެކީ ފޭބި އެންމެން ކޮބާތޯ، މި މަހުދީއާއެކީ ފޭބި މީހުން މައްޗަށް އެރީ ވައި ހުސްވެގެންތޯ، މި ކޮންމެ ގޮތަކަށް ވިޔަސް ސާފެސް ވީމަކާއެއް ނޫން ކަންނޭނގެ އިނގޭނެ މަހުދީ ނެތްކަން. މި ވަކި ލެވެލެއްގަ މަޑުވެސް ކުރާނެ. މި އެހެންމަ އެ މަހުދީ ނެގީ ކޮން ޗެމްބަރަކުންތޯ މުންދު ވިދާޅުވެއްޖެ ނޭނގޭ. ހަމަ އަނެއްކާވެސް އެރުވި ޖަވާބު އަރުވާނެ. މަހުދީ ބަލާ، މަހުދީގެ ބޮޑީ ނަގަން ފޭބީ ކޮންބައެއްތޯ؟ އޭތި މުންދުއަށް އިނގޭ މިންވަރަކަށް ސާފުކޮށް އެންމެންނަށް ވިދާޅުވެ. މުންދުއަށް އިނގޭ މިންވަރަށް ހަމަ މި ދަންނަވަނީ. މުންދުއަށް އިނގޭ މިންވަރަކީ މިވަގުތު ކުރިއަށް އެބަ ދޭކަން ތަހުގީގެއް. ތަހުގީގު ނިމުނީމަ މުންދުއަށް އިނގޭ މިންވަރު މުހިންމުވެސް ނުވާނެ ތިބޭފުޅުންނަކަށް. މުހިންމު ވާނީ ކަން ހިނގާފަ އޮތްގޮތުގެ ހަގީގަތް. އެ އިނގިވަޑައިގަންނަވާނެ. ކުރިން މައުލޫމާތު ދީފަ އެބައިން ނޫންތަ މިކަމާ ގުޅޭގޮތުން މުންދުއަށް އިނގޭ މިންވަރަކަށް؟ ތަހުގީގެއް ކުރިއަށް ދަންޏާމު އަޅުގަނޑު އެއްޗެއް ނުދަންނަވާނެ. އެއީ އެއްކަލަ ތަފާތެއް އަންނަނީ. ދެން ޕްރޮފެޝަނަލީ ތަހުގީގެއް ކުރިއަށް ދަންޏާމު އަޅުގަނޑަކަށް މިހާރު އެ ކޭސްއާ ގުޅޭގޮތުން ނެތޭ އެއްވެސް މައުލޫމާތެއް އެއްވެސް ބަޔަކަށް އިނގެން. ހަމަ މިހެން މި މައުލޫމާތު ލަސްވީމަ ހަމަ ކޮންސްޕިރެސީ ތިއަރީސް ނޫންތޯ އުފެދޭނެ؟ ކޮންސްޕިރެސީ ތިއަރީ އެބައުޅޭ. މައުލޫމާތު މިހާކަށް އައި އިންސާނަކަށް ދެވޭނެ ހަތަރު ދުވަހު ނުނިދާ، ނުކައި، ނުބޮއެ، ތިބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ ގޮތަށް މުޅި ދުނިޔެ ހިމެނޭ ގޮތަށް މަސައްކަތް ކުރީމަ ހަމަ ކޮންސްޕިރެސީ ތިއަރީ ހުންނާނެ. އެއީ މިއަދުގެ ހަގީގަތް ދެއްތޯ؟ އެކަން އިނގެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. ދެވަނަ ސުވާލު. ދެން އަނެއް މި ކްރިމިނަލް ކޯޓުން އެބައިން ގެގް އޯޑާއެއް ނެރެފަ. މި ތަންކޮޅެއް ކުރީގަ ސުޕްރީމް ކޯޓުން ވެސް ނެރުނު ގެގް އޯޑާއެއް. އެކަމަކު ސުޕްރީމް ކޯޓުން އޭރުގަ ނެރުނު ގެގް އޯޑާއަކީ ލިމިޓެޑް، މި ވަކި ސްކޯޕަކަށް ވަކި ބަޔަކަށް އެޕްލައިވާ ގެގް އޯޑާއެއް. ކްރިމިނަލް ކޯޓުން މި ނެރެފަ މިއޮތީ ދެން ކޮންމެ ގޮތަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ އެ އަނެކެތި މި މަސްލަހަތު ހިމެނޭ މައްސަލައެއްގަ މުޅި ގައުމުގެ ހުރިހާ ރައްޔިތުންގެ މައްޗަށް ނެރެފަ ގެގް އޯޑާއެއް މި. ނަމަވެސް ސިޔާސީ ލީޑަރުންނާ މި މީސް މީޑިއާގެ ހަރަކާތްތެރި ވަރަށް އަނެއްހެން ހުރިހާ އެންމެން މިދަނީ ހަމަ ފާޅުކަން ބޮޑު ގޮތެއްގަ މި ގެގް އޯޑަރާ ހިލާފްވަމުން. މި ނޯ، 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 އަޅުގަނޑު މި ދެންނެވީ ޖުމްލަ ގޮތެއްގަ. ހުރިހާ އެންމެން ވިދާޅުވޭ ޖުމްލަ ގޮތެއްގަ ޖުމްލަ ތިބޭފުޅާ ދަންނަ ގިނަ ރައްޓެހިންނަކީ ފައިން. އެއީ މެޖޯރިޓީ. ޖުމްލަ ގޮތެއްގަ އެންމެން މިދަނީ ގެގް އޯޑަރާ ހިލާފްވަމުން. މި ރާއްޖޭގެ ދެ ރައީސުން ގެގް އޯޑަރާ ހިލާފްވެއްޖެ. ރައީސް މުއިއްޒު އިންނެވި ޖަލްސާއެއްގަ ވެސް މި މަޖިލީހުގެ މި މެޖޯރިޓީ ލީޑަރ އެމްޕީ ފަލާހު ވެސް ގެގް އޯޑަރާ ހިލާފްވެއްޖެ. އެކަމަކު މި ގެގް އޯޑަރާ ހިލާފްވެގެން މި ކޯޓުގެ ހުރުމަތް ކަނޑާލި ކަމަށް. ރައީސުންނެއްތޯ ހިލާފްވީ؟ ރައީސް ނަޝީދު ވެސް ހިލާފް، ކްރިމިނަލް ކޯޓަށް ސިޓީއެއް ވެސް ފޮނުވި ކަންނޭނގެ އަމިއްލަ ފަރާތަކަށް. އަޅުގަނޑު ރިޕޯޓް ވެސް ކުރިން. އޯކޭ. ދެން ކޮން ރައީސެއްތޯ؟ ރައީސް ނަޝީދު، ރައީސް ޔާމީން، ރައީސް މުއިއްޒު ވެސް ހުދު ވެސް ވަނީ ހަމަ ގެގް އޯޑަރާ ހިލާފް ވެވިފަހެން އަޅުގަނޑަށް ހީވަނީ ހަރުގެ ދެ ރައީސު، ކުރީގެ ދެ ރައީސުންނަށް ވީމަ ހަމަ ކްލިއަރ ކޮށްލައި ތިން ރައީސުން އެބަ އުޅުއްވާ އެހެންވީމަ. ކުރީގެ ދެ ރައީސު، ހިލާފް ނުވަނީ ކޮން ރައީސެއްތޯ އަޅުގަނޑު ބަލާލަން އަސްލު ބޭނުން. ކުރީގެ ދެ ރައީސުންނާ ރައީސް މުއިއްޒު. އަޅުގަނޑު ސުވާލަށް ފުރުސަތު ދެއްވާ. ކުރިއަށް. ދެން މި ކޯޓް އަމުރާ ހިލާފުވެގެން މި ކޯޓުގެ ހުރުމަތް ކަނޑާލި ކަމަށް ޖަލަށްލާފަ މިވަނީ ހަމައެކަނި ދެ ނޫސްވެރިން. އެއީ ލީވާން މިހާރު މިނިވަން ވެއްޖެ، ޝަހުޒާން އަދިވެސް ވީ ޖަލުގަ. ނަމަވެސް މި ފާޅުކަން ބޮޑު ގޮތެއްގަ މި ކޯޓް އަމުރާ އެންމެން ހިލާފުވެގެން ދާއިރު ހަމައެކަނި ދެ ނޫސްވެރިންނަށް އަދަބު ދެވުމަކީ އިންސާފެއް ކަމަށް މުންދު ގަބޫލު ކުރަންތަ؟ ނޫސްވެރިކަން ކޮށްގެންނެއް ނޫސްވެރިޔަކަށް އަދަބެއް ނުދޭ. އަޅުގަނޑު ދެންނެވީ މި ގެގް އޯޑަރާ ހިލާފްވެގެން ހަމައެކަނި ދެ ނޫސްވެރިން ޖަލަށްލީމަ އެއީ އިންސާފެއް ކަމަށް ގަބޫލު ކުރަން. އިންސާފް ގާއިމް ކުރައްވާ ބްރާންޗާ މެދު އަޅުގަނޑު ހަމަ އެއީ ހަމަ އަޅުގަނޑުމެންގެ އަސާސެއް. ހަމަ ވަރަށް ސާފުކޮށް ރައީސް ވެސް ވިދާޅުވި އަޅުގަނޑުމެންނެއް މީގެ މާނަ ކޯޓު، އޭގެ މާނައަކީ ކޯޓުން ނިންމާ ނިންމުން މީ ތިން ބާރު ވަކިވެފަ އޮންނައިރު ޖުޑިޝަރީގެ ކަންތައްތަކާ އަޅުގަނޑު މިތާ އިނދެގެން އަޅުގަނޑު މި ސަރުކާރުގެ ތަރުޖަމާނު. ރަނގަޅު. މިހާރު ދެން މުޅި ނޮޓް ކޯޓުގެ ތަރުޖަމާނު. މުޅި މި ގެގް އޯޑަރަށް ބަލާލާ، މި ގެގް އޯޑަރަށް އަދަބު ދެވިފަ މިވަނީ ދެ ނޫސްވެރިންނަށް އެކަނި. މި މުޅި މި އެއްޗެއް ބަލާލާ، މި ޖުޑިޝަރީއަށް ނުފޫޒު ފޯރުވާ ކަމަށް ތުހުމަތު ނުފޯރުވާ. އެހެން ވީމަ އަޅުގަނޑުމެން މި ވާހަކަ ނުދައްކަނީ ވެސް މި. ނުވެސް ފޯރުވާނަ. ހިނގަވާ މި ތީރަށް ފުރުސަތެއް އަރުވަމާ. މަރިޔަމް ރަޝީދާ. ވަރަށް އަވަސްކޮށްލައްވައްޗޭ. އަސްލު ގަޑި ހަމަވެއްޖެ. އެކަމް ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ބޭނުން މިއަދު ފުރުސަތު އަރުވަން. ތީރު މަރިޔަމް އިނގޭތޯ؟ ދެވަނަ ފަހަރަށް ވަޑާ ތިމަސް. މި ދިވެހިރާއްޖޭގެ ބަލިމަޑުކަމެއްގެ އެންމެ ބޮޑު ބައެއް ހިއްސާކުރަނީ ގައިންގަޔަށް ނާރާ ބަލިތައް ކަމަށް ވެފަ، 2023 ވަނަ އަހަރު އެފަދަ ބަލިތަކުގަ ގާތްގަނޑަކަށް 1600 މީހުން ނިޔާވެފަ ވާއިރު، އަދި މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޖަޒީރާ ގައުމުތަކުގެ ސިއްހަތަށް އިތުރު ނުރައްކާތަކެއް ކުރިމަތިވަމުން ދާއިރު، ގައުމީ ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރުމަށާ ބަލިތަކުން ރައްކާތެރިވުމަށް ދެވޭ ހިދުމަތްތައް ފުޅާކުރުމަށް އަދި އަތޮޅުތަކުގެ ފެންވަރުގަ ރަނގަޅު ސިއްހީ ފަރުވާގެ މަރުކަޒުތަކުން ލިބޭނެ މަގު ތަނަވަސް ކޮށްދެއްވުމަށް ސަރުކާރުން އެންމެ އިސްކަންދެއްވާ ކަންކަމަށް އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތައް ވިދާޅުވެދެއްވާނެތޯ؟ ދެ ކަމެއް ޖުމްލަ ގޮތެއްގަ ދަންނަވާލަން. އެއްކަމަކީ އަޅުގަނޑުމެންގެ ނިޒާމްތައް ވަރުގަދަ ކުރުން. ތި ވިދާޅުވިހެން، ޑަބްލިއުއެޗްއޯއަކީ ރާއްޖޭގަ ހަރަކާތްތެރިވާ އަލިފްދާލުގެ ބޮޑީތަކުގެ ތެރެއިން އެންމެ ޒަމާންވީ އަޅުގަނޑުމެން އެބަޔަކަށް އެންމެ ރެސްޕެކްޓް ކުރާ އެއް ބޮޑީ. އެހެންވީމަ ޑަބްލިއުއެޗްއޯގެ ގައިޑްލައިންސްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސްގެ ވާހަކަ ތި ވިދާޅުވި. އާ ގުޅޭގޮތުން ވަރަށް ގިނަ ކުރިއެރުންތަކެއް އަބަދުވެސް ރާއްޖެއަކީ މިއަދު މި ސަރުކާރު އެކަންޏެއް ނޫން، ރާއްޖެއަކީ ވޭތުވެދިޔަ 30، 40 އަހަރު ވަންދެއްކަން ހަމަ ކުރިއެރުމަކަށްފަހު، ކުރިއެރުމަކަށްފަހު، ކުރިއެރުމެއް ލިބެމުން އަންނަ ޤައުމެއް. އެހެން އެކަން އަޅުގަނޑުމެންނަށް ކުރެވިފަ މިއޮތީ ހަމަ އަޅުގަނޑުމެންގެ ޕަބްލިކް ހެލްތް ނިޒާމް ވަރުގަދަ ކުރަން. އަދި އަޅުގަނޑުމެންނަކީ ތި ވިދާޅުވިހެން ޖަޒީރާ ގައުމަކަށް ވާތީ އަތޮޅު ތެރޭގަ ޚިދްމަތްތައް ފުޅާކުރަން މަސައްކަތްތަކެއް ކުރެވިފަ ހުރީމަ. ދެން މި އަންނަނީ ހަމަ އޭގެ ހޭލުންތެރިކަމުގެ ވަރަށް މުހިއްމު މި ބައެއް. އެއީ ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒާސް އާ ގުޅޭގޮތުން އަޅުގަނޑުމެންގެ ލައިފްސްޓައިލް ޗޭންޖަސް އާ ގުޅޭގޮތުން އެންމެ ބޮޑު އިސްކަމެއް މިހާރު ސަރުކާރުން މި ދެއްވަނީ ހަމަ ހޭލުންތެރިކަމަށް. އެހެމަ ލެޖިސްލޭޓިވް މަސައްކަތްތަކެއް ވެސް އެބަ ކުރެވޭ، އަޅުގަނޑުމެން ވަސީލަތްތަކާ ގުޅޭ މަސައްކަތެއް ވެސް ކުރެވޭ. އެންމެ ބޮޑު އިސްކަމެއް މި ދެވެނީ ހަމަ މި ކޮމިއުނިކޭޝަންއަށް. މާނަޔަކީ ގިނަ ބަޔަކު ހޭލުންތެރި ކުރުވަން މިހިރަ މިހިރަ އާދަތަކަކީ އަޅުގަނޑުމެން ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސް އިތުރުވާ ކަންތައްތަކެއް، ސަމާލުވައްޗޭ މިވެނި ކަމަކަށް، މިވެނި ކަހަލަ ބަލިތަކެއް އެބަ ރާއްޖޭގެ އިތުރުވޭ. އަޅުގަނޑުމެން ކޮމިއުނިޓީގެ ގޮތުގަ ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސް ނިސްބަތުން ވަރަށް ހައި ގައުމެއް ދެއްތޯ މި ބައެއް ކަހަލަ މި ބަލިތައް. އަނެއްކާ މޫސުމީ ގޮތުން ތި ވިދާޅުވިހެން އަންނަ މި ބަލިތަކެއް ވެސް އެބަހުރޭ. މި ވަގުތު މިސާލަކަށް ޑެންގޫ ރާއްޖޭގެ އެބަ އިތުރުވޭ ވަރަށް. އެކަމަކު އަޅުގަނޑުމެން ރާއްޖޭގެ ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސްގަ ހަމަ މި ހޭލުންތެރިކަން ކަންނޭނގެ އެންމެ މުހިއްމީ. އަޅުގަނޑު އެންމެ ފަހު ބޭފުޅަކަށް އަޝްވާގް ރަސް އޮންލައިނަށް ފުރުސަތެއް އަރުވާނަން. އަދި މި އަޅުގަނޑު މި ސުވާލަކީ މި ކުލީގެ މައްސަލަޔަކީ މާލެ ސަރަހައްދުގެ ވަރަށް ބޮޑު މައްސަލައެއް ކަމަށް ގިނަ ބަޔަކު ފާހަގަކުރޭ. ކުލި، ރެންޓް. ދެން އަނެއް ކުލި ކޮންޓްރޯލް ކުރުމަށް ސަރުކާރުގެ ފަރާތުން އަނެއް ބިލެއް، ރެންޓް ކޮންޓްރޯލް ބިލެއް މަޖިލީހަށް ހުށައެޅުމަށް އެކަހަލަ އެއްވެސް ވިސްނުމެއް ސަރުކާރުގެ އެބަ ވޭތޯ؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ މި ރައީސް ނަޝީދު ވިދާޅުވެފައިވޭ މިއަހަރު ނިންމުމުގެ ކުރިން ރައީސް މުއިއްޒުގެ އިތުބާރު ނެތްކަމުގެ ވޯޓެއް ނަގާ ސޮއިވެސް ހަމަކުރައްވާނެ ކަމަށް. ކޮބާތޯ ސަރުކާރުގެ މި ބަހަކީ، މިކަމުގެ ރަސްމީ ބަހަކީ ކޮބާތޯ؟ ދެވަނަ ސުވާލުގެ ޖަވާބަށް، އެމަނިކުފާނު އެކަން ކުރެއްވޭނެ ކަމުގަ ވަންޏާ ހަމަ ކުރިއަށް ވަޑައިގަންނަވާ. މި އަހަރުގެ ނިޔަލަށް ހޭތޯ ވިދާޅުވީ؟ ރައީސް ނަޝީދު ވިދާޅުވީ. އާދެ. މި އަހަރު ނިމެން އެބަ ގާތްގަނޑަކަށް 6 މަސް ވަރު. ހިނގާ ބަލަމާ އެކަން ވޭތޯ. އެކަމް ނުވެއްޖިއްޔާ ޒިންމާދާރު ކުރުވާނަންތޯ އެބޭފުޅާވެސް؟ އާދެ. ކޮންމެސް މީހަކު ކުރަންވާނެ. އާދެ. އަޅުގަނޑުމެން 70 ވަރަކަށް މެމްބަރުން ތިބޭނެ. ނުވެއްޖިއްޔާމު، ތި ސުވާލު މަނިކުފާނު އަޅުގަނޑަށް ކޮށްދެއްވައްޗޭ. ހަމަ ހަނދާންކޮށް، ހަނދާނުގަ ބަހައްޓަވައިގެން ޖަނަވަރީގެ، މިއަންނަ އަހަރުގެ ޖަނަވަރީގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބައްދަލުވާ ދުވަހު މަނިކުފާނާ އަޅުގަނޑު ހަނދާންކޮށް އެ ފުރުސަތު އެރުވޭތޯ ބަލާނަން. ދެން ފުރަތަމަ ކުރެއްވި ސުވާލުގަ އަޅުގަނޑުމެންގެ ސިޔާސަތުގެ ތެރެއަކު ނޯންނާނެ ރެންޓް ކޮންޓްރޯލް ކުރުމުގެ ސިޔާސަތެއް. ދެން އެކީ އެމްވީ އެބައޮތް އަދި. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ހަމަވާނެ އޭރު. އެކީ އެމްވީ އަށް ފުރުސަތެއް އަރުވާ. ޖިނާން ދެއްތޯ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އެކީ އެމްވީގެ ފަރާތުން އަޅުގަނޑު ޖިނާން. އަޅުގަނޑުގެ ސުވާލަކީ ދެންމެ ރާއްޖެ ޓީވީގެ ނޫސްވެރިޔާ ކުރައްވާފި މި ޑަބްލިއުޑީސީގެ މެމްބަރުންގެ މުސާރަޔާ ގުޅޭ ގޮތުން. ދެން މިހާރު މި މެމްބަރުންގެ މުސާރަޔަށް ގެނައި ބަދަލުތަކާ ގުޅިގެން ވަރަށް ބޮޑަށް ފާޑުކިޔުންތަކެއް އަމާޒުވި. ދެން އަނެއް މިކަމުގަ ޔޫޓާނެއް ނެގި މަންޒަރުވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެން ގޮސް އެބަވޭ. ދެން މި ޕޭ ކޮމިޝަނުން އެއްވެސް ކަހަލަ ދިރާސާއެއް ނުކުރައްވާތޯ މި ޑެސިޝަން؟ ހަމަ އެއް ސުވާލެއް ކަންނޭނގެ ދެއްތޯ؟ އަޅުގަނޑު މި ގަބޫލުކުރަނީ ޕޭ ކޮމިޝަނުން ދިރާސާ ކުރައްވާފަ ކަމަށް އެކަން ކުރައްވާނީ ދެއްތޯ؟ އަޅުގަނޑު މި ދެންނެވީ ޕޭ ކޮމިޝަނުން ކުރެއްވި ދިރާސާއެއްގެ އުނިކަމުގެ ވާހަކައެއް ނޫން. އެ އަދަދުތައް އެގޮތަށް ކަނޑައެޅީމާ ހަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ ފީޑްބެކް، ޕަބްލިކް ފީޑްބެކް ރައީސަށް ލިބިވަޑައިގަންނަވާނެ. ސަރުކާރުގެ އިދާރާތަކަށް ވެސް ލިބޭނެ. އެހެންވީމަ އެއާ ގުޅިގެން ވެސް ހަމަ އެ ބޭފުޅުން ވެސް ހަމަ އެ ބޭފުޅުންނަށް ފީޑްބެކް ލިބިވަޑައިގަންނަވާނެ. އެހެންވީމަ އެ ބޭފުޅުން ދިރާސާ ނުކުރައްވަނީއެކޭ ނޫނީ ކުރައްވަނީކީ ނޫން. ދެން އައި އަސާސީ ތަފާތެއް އެއީ ފަހަރެއްގަ ލޮސްޓް އިން ޓްރާންސްލޭޝަން ކަމަށް ވެދާތީވެ އަޅުގަނޑު ދެންނެވި. ކުރީގަ ޑަބްލިއުޑީސީގެ ބޭފުޅުން އެއީ ވޮލަންޓަރީ މި ޕާޓް ޓައިމްކޮށް މަސައްކަތް ކުރެއްވި ބޭފުޅުން. މިހާރު ޑަބްލިއުޑީސީގެ މެމްބަރުން ހަމަ މި އެ މަސައްކަތް ކުރައްވަނީ ފުލް ޓައިމް މަސައްކަތެއް ގޮތުގަ. އެބައިންތޯ އަދި ދެވަނަ ސުވާލެއް؟ ތި ވިދާޅުވިނަންތޯ މިހާރު ކުރީގަ އަނެއް ޕާޓް ޓައިމްކޮށޭ މަސައްކަތް ކުރަނީ، މިހާރު ފުލް ޓައިމްކޮށޭ. ދެން އަނެއް މިހާރު ރައީސާ ފިޔަވާ ދެން ތިބި ހުރިހާ މެމްބަރުންނަކީ އަނެއް ވަޒީފާ އަދާ ކުރަމުން އަދިވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހަމަ ޑަބްލިއުޑީސީގެ މަސައްކަތް ކުރާ ބޭފުޅުން ކަމަށް. ދެން މިހާރު މި ބޭފުޅުންނަށް ރަމްޟާން މަހުގެ އެލަވަންސާ އެއްޗިހި ލިބޭ ގޮތަށް މިހާރު މިއޮތީ. ދެން މި ރަމްޟާން މަހުގެ އަނެއް އެލަވަންސާ އެއްޗިހި މި ޑަބަލްކޮށް ހަމަ ލިބޭނެތޯ މި ބޭފުޅުންނަށް އަދިވެސް ހަމަ މި؟ ރަމްޟާން މަހުގެ އެލަވަންސަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އަޅުގަނޑުމެން ރާއްޖޭގެ ވަޒީފާ އަދާކުރާ ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ލިބިވަޑައިގަންނަވަންވާނެ އެއްޗެއް. އެހެންނަމަވެސް އަނެއް މި އެބޭފުޅުންގެ ޕޭ ސްކޭލް ސެލަރީގަ ދެއްތޯ މިއުޅެނީ ސުވާލު އުފެއްދިގެން. އެއީ ތަފާތަކީ. ލިބޭނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. އެހެން ވަޒީފާއެއްގަ އުޅެމުން މި ރައީސް ޑަބަލް ކޮށް ލިބިދާނެ ކަމަށް ތި ގަބޫލު ކުރަނީ؟ ނޯ، ޑަބަލް ކައުންޓެއް ނުކުރެވޭނެ. އެއީ އަޅުގަނޑަށް ހީވަނީ މުޅިން އެހެން ގަވާއިދެއްގެ ތެރޭގަ އޮންނަ އެއްޗެއް ހޭ. ޑަބަލް ކޮށްނެއް އެއް އިނާޔަތެއް ސަރުކާރުގަ ޑަބަލް ކޮށްނެއް މީހަކަށް ލިބިގެންނެއް ނުވާނެ. އޭރުން އެބަ ފުށުއަރާ ދެއްތޯ ގަވާއިދުތަކަށް. ހިނގާ ނިންމާލަން. ވަރަށް ދިގުވެއްޖެ މިއަދު. އެކަމަކުވެސް ހަމަ ހުރިހާ ބޭފުޅުންނަށް އެ ފުރުސަތު ހަމަވެސް އެރުވުނީތީވެ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އީދު މުބާރަކް ހުރިހާ ބޭފުޅުންނަށް. އީދަށް ފަހު ތި ހުރިހާ ބޭފުޅުންނާވެސް ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު ހުރި ވާހަކަ ދަންނަވަން. އީދުގަ އާއިލާއެއްކޮށް ހަރަކާތްތެރިވެވަޑައިގަންނަވާއިރު ހަމަ މި އަޅުގަނޑު ދަންނަވާނީ ހާއްސަކޮށް މި މޫސުން ހުރި ގޮތުންނާ އެއްކޮށް ދަތުރުފަތުރުގެ ކަންތައްތަކުގަ ހާއްސަ ސަމާލުކަމެއް ދެއްވައްޗޭ. ހުރިހާ ބޭފުޅުންނަށް އީދު މުބާރަކް.